بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. އާދެ، މި އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމް، އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމަކީ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ޕީއެސްއެމް ގުޅިގެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެން މި ގެނެސްދެނީ އާއްމު ރައްޔިތުންނަށް ބޭނުންވާނެ ވަރަށް މުހިއްމު މައުލޫމާތުތައް ހިމަނައިގެން، ހާއްސަ ވަކި މައުޟޫއެއް ކަނޑައަޅައިގެން އެ މައުޟޫއާ ބެހޭގޮތުން އަޅުގަނޑުމެން ގިނަގުނަ މައުލޫމާތުތަކެއް ގެނެސްދެމުން މިދަނީ. މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާއިލް އަފްރާހް. މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުޟޫއަކީ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން. އާދެ، މި މައުޟޫއާއެކީ ކުރިއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ކުޑަ ބްރޭކަށް ފަހު ބައްދަލުކޮށްލާނަން. އާދެ، އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމް، މި ޕްރޮގްރާމަކީ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ޕީއެސްއެމް ގުޅިގެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުޟޫއަކީ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދޭން ވަޑައިގެން މިއިންނެވީ ފަޟީލަތުއް ޝައިޚް ނިމާލް މުޙައްމަދު. ޝައިޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މި ހަފްތާގެ މި ޕްރޮގްރާމް މިއޮތީ ވަރަށް މުހިއްމު މައުޟޫއެއް، އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ނުވަތަ ލުއިފަސޭހަކަން. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން ނުވަތަ ސަމާހަތްތެރިކަމޭ ބުނީމަ އަސްލު ކީކޭތޯ މި ބުނެވެނީ؟ އެހެންމަ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަމުގެ މާނަޔަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އާދެ، ސަމާހަތްތެރިކަން ނުވަތަ މި އިސްލާމް ދީނަކީ ސަމާހަތުގެ ދީނެއް މިހެން ބުނެވޭ ހިނދުގަ، މި ޢަރަބި ބަހުގެ މި ލަފްޒް އައްސަމާޙާ، މި ލަފްޒަށް ބަލައިފި ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް މި ލަފްޒު ފެނިފަ މިވަނީ ޢަރަބި މި ބަހެއް ކަމުގަ ވާ ސަމަޙަ، މި ލަފްޒުން ނެގިފަވާތަން އައްސަމާޙާ. ސަމަޙަ މި ބަހުގެ މާނަޔަކީ ހަމަ ތި ދެންމެ ވިދާޅުވި ފަދައިން ލުއިކަން، ފަސޭހަކަން. އިނގޭތަ؟ އެހެންވީމާ މި އަނެއް ސަމާހަތުގެ ދީނެއް، އިސްލާމް ދީނަކީ ސަމާހަތުގެ ދީނެއް. އޭގެ މާނަޔަކީ އިސްލާމް ދީނަކީ މީސްތަކުންނަށް ލުއިފަސޭހަ، މީސްތަކުންނަށް މި އުޅެން ފަސޭހަ، މީސްތަކުންނަށް މި އެމީހުންގެ މި އެންމެހާ ކަންތައްތަކާ އެކަށީގެންވާ ގޮތަށް، އެމީހުންނަށް މި އެންމެ ލާއިގުވެގެންވާ ގޮތަށް ހުރި ދިރިއުޅުމާ އަދި ދުނިޔެވީ އެންމެހާ ކަންތައްތަކުވެސް އެންމެ ލުއިކޮށް އައިސްފައިވާ ކަންތައްތަކެއް ނުވަތަ މި އުސޫލުތަކެއް ހިމެނިގެން އައިސްފައިވާ ދީނެކޭ އިސްލާމް ދީނަކީ، ސަމާހަތުގެ ދީނެއް ބުނުމުން. އާދެ، މިތަނުގަ އަޅުގަނޑު މާނަ މި އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން ނުވަތަ އިސްލާމް ދީނުގެ މި ސަމާހަތްތެރިކަމޭ ބުނެވޭ ބަހުގެ މި މުރާދަށް އަޅުގަނޑުމެން ވިސްނާ ހިނދުގަ ހަގީގަތުގަ މީގެ މި ދޭހަކޮށްދެނީ އިސްލާމް ދީނާ އެހެން ދީންތަކާ އަޅާ ބަލާއިރުގަ އޮތް ލުއިފަސޭހަކަން. އިނގޭތޯ؟ އޭގެ ހަގީގަތަކީ އިސްލާމް ދީނަށް ފަހުގަ ދެން މި އިންސާނުން އުފައްދާފައިވާ އެކި އެކި ފަލްސަފާތަކާ އަދި އޭގެ ކުރިން އައިސްފަ ހުރި މި ސަމާވީ އެކި އެކި ދީންތައް، މިސާލަކަށް ޔަހޫދީ ދީނާ، ނަޞާރާ ދީނާ، އޭގެ ކުރިން ވެސް އައިސްފަ ހުރި އެކި އެކި ޝަރީޢަތްތައް. މި ދީންތަކޭ މި ބުނެވެނީ ޝަރީޢަތްތަކުގެ މާނާގަ. މި ހުރިހާ ޝަރީޢަތްތަކާ އަޅާ ބަލާއިރު، ހަގީގަތުގަ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ސަމާހަތްތެރި އަދި މީސްތަކުންނަށް އެންމެ ބޮޑަށް އެކަށީގެންވާ ދީނެއް. މީގަ އަޅުގަނޑުމެން ހައިރާން ވާންޖެހޭ ކަމެއް ނެތް ހަގީގަތުގަ. މިހެން މިގޮތަށް އަޅުގަނޑުމެން މިހެން ބުނާ ހިނދުގަ އަދި އަޅުގަނޑުމެން މި ވާހަކަތައް މި ދައްކަނީ އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން އެކަން ގަބޫލު ކުރާ ހިނދުގަ އަދި އެކަން ތަޖްރިބާއަށް ދުނިޔެއިން ތަޖްރިބާ ކޮށްފައިވާ ހިނދުގަ. ދުނިޔޭގެ ހަމަ އެކި އެކި ދިމަދިމާލުން އެކަން މިވަނީ ތަޖްރިބާ ކޮށްފަ އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން. އިސްލާމް ދީނަކީ ސަމާހަތްތެރި ދީނެއްކަން، އިސްލާމް ދީނަކީ މީސްތަކުންނަށް އެންމެ މި ދިރިއުޅުމުގެ އުސޫލެއްގެ ގޮތުގަ، ދުނިޔޭގެ ދިރިއުޅެންވީ މަގެއްގެ ގޮތުގަ އުޅެން އެންމެ ކަމުދާ ދީންކަން. މީގެ ހަގީގަތަކީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އަފްރާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ފެށިގެން ހަމަ މި މީސްތަކުންގެ ޖީލްތައް ނުވަތަ އިންސާނުން ދުނިޔޭގެ ދިރިއުޅެމުން ދިޔަ ހިނދު އެބައިމީހުންގެ ގާތަށް ރަސޫލު ބޭކަލުން ފޮނުއްވާފައިވާކަން. އެއްވެސް ޒަމާނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދޫކުރައްވާފައެއް ނުވޭ ނުވަތަ އެ ޒަމާނެއް ގޮސްފައެއް ނުވޭ. އެ ޒަމާނުގަ އެބައިމީހުންނަށް މި ހެޔޮގޮތް ބަޔާންކޮށްދެއްވާނެ ރަސޫލު ބޭކަލަކު ނަބީ ބޭކަލަކު ނުފޮނުއްވާ. އެހެން އެކަން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ، ކޮންމެ އުއްމަތަކަށް ރަސޫލު ބޭކަލަކު އިރުޝާދު ދެއްވާނެ ބޭކަލަކު ފޮނުއްވިކަން. މިހެން ދުނިޔޭގެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ ޖީލުތައް، އެއް ޖީލަކަށް ފަހު އަނެއް ޖީލެއް، އެއް ޒަމާނަކަށް ފަހު އަނެއް ޒަމާނެއް މިހެން ފާއިތުވަމުން ނިމެމުން ގޮސް، އެންމެ ފަހުގެ އެންމެ ޒަމާން ނުވަތަ އެންމެ ފަހުގެ ނަބިއްޔާގެ އުއްމަތާ ހަމަޔަށް އާދެވުނު އިރުގަ މިވަނީ ހަގީގަތުގެ އެ ދުނިޔޭގެ އެކި އެކި ޝަރީޢަތްތައް ތަޖުރިބާކޮށްފަ. ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވާ މި ހުރިހާ ކަމެއް. އެ އިލާހުގެ ޙިކުމަތްތެރިކަމުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުގެ ޝަރީޢަތަކީ އެންމެ ސަމާހަތްތެރި ޝަރީޢަތެއް ގޮތުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވަނީ. އެކަން ﷲ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ، الْيَوْمَ أَكْمَلْتُ لَكُمْ دِينَكُمْ. މިއަދު ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ދީން ތިމަން އިލާހު ފުރިހަމަކޮށްދެއްވާފި. އެހެން މިތަނުގަ ފުރިހަމަކޮށްދެއްވާފީމޭ އެ ހަގީގަތުގަ މުއުމިނުންގެ ހައިސިއްޔަތު، މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ހިތުގަ ހަމަ ކުޑަވެސް ޝައްކެއް އޮވެގެން ނުވާނެ. މީގެ މާނަޔަކީ މީ ހަމަ އިސްލާމް ދީނަކީ މީ ދިރިއުޅުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ ކަމެއް އެންމެ އެކަށީގެންވާ ގޮތުގަ، އެންމެ ލުއިފަސޭހަ ގޮތުގަ ކަނޑައެޅިފައިވާ ދީނެއް. އިނގޭތޯ؟ އެހެންވީމަ، اليوم أكملت لكم دينكم. އަދި އޭގެ އިތުރަށް ﷲ ވަޙީ ކުރައްވާފައި، وأتممت عليكم نعمتي. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ތިމަން އިލާހު ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވާފީމޭ. އަޅުގަނޑުމެން މި ދެ ބަޔަށް ވިސްނާލާފި ކަމުގަ ވާނަމަ، ސަމާހަތާ ގުޅުވާ ހިނދުގަ އަފްރަހް އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ނިޢުމަތްތަކެއް ގޮތުގަ ނުވާނެ ދެއްތޯ އުނދަގޫތަކެއް ކަމުގަ ވާނަމަ. އެއްގޮތަކަށް ވެސް މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން މީހަކާ ކައިރި ބުނަނީ ކިހިނެއް ހެއްޔޭ؟ ވަރަށް ނިޢުމަތުގަ އުޅޭތަން އެބަ ފެނޭ. މިސާލަކަށް. ވަރަށް ފަސޭހައިން. އޭނަ ބުނޭ ތިމަންނަ ނޫނޭ ތިމަންނަ ވަރަށް ދަތި ހާލުގައި މި އުޅެނީ. އެހެން އެ ނިޢުމަތްތަކަކަށް ނުވާނެ ދެއްތޯ؟ އެހެންވީމަ، ނިޢުމަތްތަކަކަށް ވާނީ ލުއި ގޮތަކަށް، ފަސޭހަ ގޮތަކަށް އޭނަ ދިރިއުޅުން ކަންތައްތައް ހަމަޖެހިފަ އޮންނަ ކަމުގަ ވާނަމަ. ﷲ ވަޙީ ކުރައްވާފަނީ، وأتممت عليكم نعمتي. އަދި އޭގެ އިތުރަށް ﷲ ވަޙީ ކުރައްވަނީ، ورضيت لكم الإسلام دينا. ތިޔަބައިމީހުންނަށްޓަކާ ތިމަން އިލާހުގެ ދީން، އިސްލާމް ދީން، ތިމަން އިލާހު ރުހިވޮޑިގެންވާ ދީނެއް ގޮތުގަ ތިޔަބައިމީހުންނަށް ލައްވާފީމޭ. އެހެންވީމަ މި ހަގީގަތުގަ ސަމާހަތްތެރިކަމުގެ އަސްލު ބަޔާން ކުރައްވާ މިވަނީ ނުވަތަ މި އިސްލާމް ދީނަކީ ސަމާހަތްތެރިކަމުގެ ދީންކަން ހަމަ ޔަގީނުން ވެސް މިވަނީ މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި ފަހުމްވާ. ދެން ކުރީގެ ކީއްވެ ހެއްޔޭ ކުރީގެ މި ޝަރީޢަތްތައް މިހާ ސަމާހަތްތެރި ދީނަކަށް ނުވަނީ، ޝަރީޢަތްތަކަކަށް ނުވި؟ ﷲގެ ޙިކުމަތް އެއީ. އެ އިލާހު އެދިވޮޑިގެންނެވި ގޮތް. އެއީ ފަހަރެއްގަ ވެދާނެ އިންސާނުންނަށް ވިސްނުމަށްޓަކާ. އިނގޭތޯ؟ މިއަށްވުރެ ފަހަށް ދެން އިތުރު ޝަރީޢަތެއް ނޯންނާނެ. ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް، މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެއްވުނު މި ޝަރީޢަތަށް ފަހު އިތުރު ޝަރީޢަތެއް ނެތް. އެހެންވީމަ މި ޝަރީޢަތަކީ ސަމާހަތްތެރިކަމުގެ ޝަރީޢަތެއް، ލުއިފަސޭހަކަމުގެ ޝަރީޢަތެއް. މި ޝަރީޢަތަށް ފަހު އިތުރު ޝަރީޢަތެއް ނާންނާނެ. ދެން އެއަށްވުރެ އިތުރު ފުރިހަމަކަމެއް ހޯދަން ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އަންނާނީ އުނިކަން. އެ އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން ވިސްނާލި ކަމުގަ ވީނަމަވެސް، އެއްޗެއް ފުރިހަމަ ވުމަށްފަހުގަ ދެން އޭތި އިތުރަށް ފުރިހަމަ ކުރަން އުޅެންޏާ، އެ ކޮށާ މަށާ ހަދަންޏާ ދެން އޭތި އުނިވާނެ. އެއަށް އަންނާނީ އުނިކަން. އެހެންވީމަ އިސްލާމީ ޝަރީޢަތަކީ ހަގީގަތުގަ ލުއިފަސޭހަކަން އޭގެ އެކުލެވިގެން އެންމެ މަތީ ދަރަޖައެއް. އިނގޭތޯ؟ އޭގެ މާނައަކީ ދެން އެއަށްވުރެ އިތުރަށް ލުއި ކުރަން އުޅެފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ ފަދަ މަންޒަރުތަކުން ނާ އަޑުތަކުންނާ ކަންކަމުން އެއަށްވުރެ އިތުރަށް ލުއި ކުރަން އުޅެފި ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ ދެން ވާނީ އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން ނުވަތަ ސަމާހަތްތެރިކަން އިދިކޮޅަށް ދާނީ. ﷲ މި ދީން ބާވާލެއްވި، ދީން ފޮނުއްވި، އެ އިލާހުގެ ޙަޟްރަތުން އާ އެ އިލާހުގެ ދީން. އެހެންވީމަ އެ އިލާހު އެދިވޮޑިގަންނަވަނީ އިންސާނުންނަށް ލުއިފަސޭހަ ދީނެއް ގޮތުގަ މި ދީން މިގޮތަށް އޮތުމަށް އެ އިލާހު އެންމެ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ. އެހެންވީމަ، މިކަން މިވަނީ ދީނުގެ ސަމާހަތްތެރިކަން އެންމެ ބޮޑަށް އެކުލެވިފަ. އާދެ، އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ވާހަކަ ދައްކާއިރުގަ މި ފަސޭހަކަމުގެ ވާހަކަ، ލުއިކަމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެން ވެއްޖިއްޔާ ދެންމެ ފާހަގަކޮށްލިހެން އެހެން ޝަރީޢަތްތަކުގަ، އެހެން ދީންތަކުގަ އުނދަގޫކަމެއް ހުރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ސަމާހަތްތެރިކަމެއް ބުނީމަވެސް. މިސާލަކަށް، ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އެހެން ދީންތަކުގަ، އެހެން ޝަރީޢަތްތަކުގަ އިސްލާމް ދީނުގަ މިހުރި ލުއިފަސޭހަކަމާ ބަލާފަ އުނދަގޫ ކަންތައްތަކަކަށް ފާހަގަވެފަ މި ހުންނަނީ؟ ބައިވަރު ކަންތައްތައް. މިސާލަކަށް ޔަހޫދީންނާ ނަޞާރާއިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް މި ޖަނަވާރުތަކުގެ މި ޝަހުމް، މި އަޅުގަނޑު މި ކިޔަނީ ސަރުބީ. އެ ކަހަލަ މި ބައިތައް ވެސް ހަމަ ކެއުން މަނާ ކުރައްވާފަ ވަނީ. އަދި އޭގެ އިތުރަށް އެބައިމީހުންނަށް އަޅުކަމުގެ ވެސް ހަމަ މި ބައެއް އުނދަގޫތައް ހުރި. އިނގޭތޯ؟ މި އަދި އޭގެ އިތުރަށް މި އެބައިމީހުންގެ މުއާމަލާތްތަކުގަ ވެސް. އިނގޭތޯ؟ ވަކި ކަންކަން މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މޫސާ ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މެދުވެރި ކުރެއްވި ހާލަތެއް ތީހު. ﷲ އެމީހުންނަށް އަމުރު ކުރެއްވި މި ރަށަކަށް އެމީހުން ނުވަނުމުގެ ސަބަބުން 40 އަހަރު ވަންދެން ނުވަތަ އެތައް އަހަރެއް ވަންދެން އެބައިމީހުންނަށް ދެވޭނެ ނުދެވޭނެ ތަނެއް ނޭނގި ހަމަ ރޭގަނޑު ދަތުރު ކުރަނީ ހެނދުނު ވާއިރުގަ ތިބެނީ ހަމަ އެއްތަނެއްގަ. މިކަހަލަ އުނދަގޫ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެބައިމީހުންނަށް އެބައިމީހުން ކުރި ކުށެއްގެ ސަބަބުން ދިމާވި ކަންތައްތައް. އެހެން ނަމަވެސް މިކަހަލަ ހަމަ ބައެއް ކަންތައްތައް ހަމަ އިސްލާމީ ޝަރީޢަތުގަ މި އަނެއް އޭގެ ޒާތުގަ މި އަނެއް ލުއިކަން ނުވަތަ މި އަނެއް ފަސޭހަކަން އެކުލެވިފައިވާ މިންވަރު އަޅުގަނޑުމެން ބަލާލާ ހިނދުގަ އެ ޝަރީޢަތްތަކުގަ ވަރަށް ބޮޑަށް އުނދަގޫ މާނައަކީ އެ ޒަމާނަށް އެންމެ އެކަށީގެންވާ ގޮތްތަކެއް އެއީ. އިނގޭތޯ؟ އެ ޒަމާނަށް ފަހަރެއްގަ އެންމެ އެކަށީގެންވާ ގޮތްތަކަށް ވެދާނެ. އެހެން ނަމަވެސް، ފަހު ޒަމާނުގެ މި އަނެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަރީޢަތަށް އަޅާ ބަލާއިރުގަ ހަމަ އެމީހުންނަށް ހުރި އުނދަގޫތަކެއް އަޅުކަމުގަ ވެސް، މުއާމަލާތުގަ ވެސް، އަދި ދިރިއުޅުމުގެ އެހެން ކަންކަމުގަ ވެސް. އެހެންވީމަ މި އަސްލު ކޮމްޕެއާ ކުރެވިފަ މިވަނީ. އެހެންވީމަ އެގޮތުން ބަލާއިރު ﷲ ގެ އެދިވޮޑިގެން ނޫން. އެ އިލާހުގެ ޙިކުމަތްތެރިކަމުގަ އެ އިލާހު ކަނޑައަޅުއްވާ މިވަނީ މި ދީނަކީ މި ޝަރީޢަތަކީ މި އެންމެ ފަހުގެ ޝަރީޢަތެއް. އެހެންވީމަ މި ޝަރީޢަތަކީ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ އެކަލޭގެފާނު ރަސޫލުކަމާއި ފޮނުވުމަށްފަހުގަ ދެން ފަހަން އަންނަން އޮތް އެންމެހާ ޖީލްތަކާ ހަމަ، އެންމެ ފަހު އިންސާނާ ހަމަޔަށްވެސް ހަމަ މި ޝަރީޢަތަށް ޢަމަލު ކުރެވެމުން ދާނެތީ، މީ އެންމެ ސަމާޙަތްތެރި ދީން ކަމުގަ ވެގެން ދާނެ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އިސްލާމް ދީނުގެ ސަމާޙަތްތެރިކަމުގެ ދީނޭ ބުނާއިރުގަ އެހެން ދީންތަކާ އިސްލާމް ދީނާ އަގީދާގެ ގޮތުން ބަލާއިރު ވެސް ތަފާތުތަކެއް އެބަ ހުރޭ. އާދެ. އެހެންވެއްޖެކަމުން އިސްލާމް އަގީދާގެ ސަމާޙަތްތެރިކަމުގެ ދީނޭ މި ބުނެވެނީ ކީއްވެގެންތޯ؟ އަދި އެހެން ނުކުތާއެއް ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ ކުރި، އެއްވަރު ކުރި. އިނގޭތޯ؟ އިސްލާމް ދީން އައުމުގެ ކުރިން ނުވަތަ އަޅުގަނޑު އިސްލާމީ ޝަރީޢަތް އައުމުގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފައިވާ، ބާވާލައްވާފަ ހުރިހާ ޝަރީޢަތްތައް ވަނީ އެ ޒަމާން، އެ ނަބީ ބޭކަލެއްގެ ޒަމާނަށް ފަހުގަ ބަދަލު ކުރެވިފަ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްތެރިކަމުން ނުވަތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އިރާދަފުޅާ އެކީގަ ކަންކަން ނިމިގެން އެގޮތަށް އެދިޔައީ. އެންމެ ރަނގަޅު މައްސަލައެއް ނެތް. އެހެންނަމަވެސް، މި އެ ޝަރީޢަތްތައް ވަނީ ބަދަލު ކުރެވިފަ، މީސްތަކުން ބަދަލުކޮށްފަ. އެބައިމީހުން އަޅުކަމުގަ ހަތަރު ދަމު ހޭދަކުރަން އެބަޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ، މި ހޮނިހިރު ދުވަހުގެ އަހުލުވެރި. އިނގޭތޯ؟ މި މޫސާގެފާނު ގައުމުގެ މީހުން. އިނގޭތޯ؟ ޔަހޫދީން. އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއް ދުވަސް މަނާ ކުރެއްވި މި މަސައްކަތް ކުރުން. މަސައްކަތް ކުރުން މަނާ މަސްވެރިކަން ކުރުންތޯ؟ މަސްވެރިކަން ކުރުން. މަސްވެރިކަން ކުރުން މަނާ ކުރެއްވި. އެހެންވީމަ، އެ މަސްވެރިކަން ކުރުން ނުވަތަ އެ މަސައްކަތް ކުރުން މަނާ ކުރެއްވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބަލާ، އިސްލާމީ ޝަރީޢަތަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ސީދާ ކަނޑައެޅިގެން މަސައްކަތް ކުރުން، މިސާލަކަށް ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ދެވޭ ގޮތަށް މަސައްކަތް ކުރުން މަނަލެއް ނޫން. ދެއްތޯ؟ ހުކުރު ނަމާދަށް މި ދެވޭ ފަދަ ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ މައްސަލައެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ މިސާލަކަށް މި ސަގާފީ ގޮތުން ވެސް އޮންނަ ރީތި އާދައެއް ހުކުރު ދުވަހު މަސައްކަތް ނުކޮށް ނުވަތަ މަސްވެރިކަން ނުކޮށް ތިބުން. އެ ހަމަ އެ އާދަ އެ ރީތިކަން އެ ސަގާފަތް އަޅުގަނޑުމެން ބާއްވަން ޖެހޭނެ. ނަމަވެސް މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެމީހުންނަށް ހުރީ އެ އުނދަގޫތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޙަޟްރަތުން އައިސްފަ. އަދި އޭގެ އިތުރަށް އެބައިމީހުން އަމިއްލަޔަށް އެ ޝަރީޢަތްތައް ބަދަލު ކުރުމުގެ ސަބަބުން އުނދަގޫތައް ހުރި. މިސާލަކަށް އެބައިމީހުންގެ ތެރޭގަ މި އަނެއް ބައެއް މީހުން ކައިވެނި ނުކޮށް ތިބުން. އިނގޭތޯ؟ ރާހިބުން ކައިވެނި ނުކޮށް މި ތިބެނީ ހަމައެކަނި އަޅުކަމުގަ. އިނގޭތޯ؟ މާނަޔަކީ އެކަންކަމަކީ އެއީ އޭރުގަވެސް އެ ޝަރީޢަތުގަ އައިސްފަވާ ކަންތައް ނޫނޭ މީހުން މޮޅުކުރަން ވެގެން ބަދަލުކޮށްފަ. މޮޅުކުރަން ވެގެން ބަދަލުކޮށްފަ. އަދި އޭގެ އަސްލުތަކެއް ހުރިކަމުގަ ވީނަމަވެސް އޭގެ އިތުރަށް ހައްދު ފަހަނަޅާ ގޮސް. އިނގޭތޯ؟ ހައްދު ފަހަނަޅާ ގޮސް އެހެން އެބައިމީހުންނަކީ އަޅުކަމުގަ މި ހަތަރު ދަމު ހޭދަކުރި ބައެއް. އިނގޭ މިސާލަކަށް އޭގެ ތެރެއިން ބައެއް މީހުންނަކީ. އިނގޭތޯ؟ އެހެންވީމަ މި އަސްލަކަށް ބަލާއިރުގަ އިސްލާމީ ޝަރީޢަތުގަ އަގީދާ ބަލާފި ކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ އިސްލާމީ ޝަރީޢަތަކީ މެދުމިނުގެ މި ލުއިފަސޭހަކަމުގެ މި އަގީދާއެއްކަން މިއޮތީ. އެއްވެސް ހާލެއްގަ އިސްލާމް ދީނުގެ އަގީދާ ނުވަތަ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގަ ވެސް ނެތް ލުއިފަސޭހަކަމާ މި ދެކޮޅު ކަންތައްތައް. އެހެންނަމަވެސް އެބައިމީހުން އެހެން ޝަރީޢަތްތަކުގަ މި އެހެން ޝަރީޢަތްތަކާ އަޅުގަނޑުމެން އަޅާ ކިޔާފި ކަމުގަ ވާނަމަ އެ ޝަރީޢަތްތަކުގަ އެހެރީ ހަމަ ވަރަށް ބޮޑަށް ހަރުކަށި. އިނގޭތޯ؟ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގަވެސް ނަބީ ބޭކަލުންނާ ދޭތެރޭގަ އެބައިމީހުން ދެކޭ ދެކުމުގަވެސް. އިނގޭތޯ؟ މިސާލަކަށް ބަލާ ކަމުގަ ވާނަމަ ޢީސާ ޢަލައިހިއްސަލާމްގެ. އިނގޭތޯ؟ ޢީސާ ޢަލައިހިއްސަލާމާ ދޭތެރޭގަ މި ނަޞާރާއިން ދެކެނީ ކިހިނެއްތޯ؟ އެމީހުން ބަދަލުކޮށްފައި އޮތީ. އެހެންނޫންތޯ؟ އެމީހުން އެ ދެކެނީ އެއީ ﷲގެ ދަރިކަލެއް ކަމަށް. ވަލްޢިޔާޛު ބިއްލާހް. އަޅުގަނޑުމެން މި އިސްލާމީ އަގީދާގެ، އިސްލާމީ ޝަރީޢަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލެއްވި ޝަރީޢަތުގެ ހައްގު މި ގަބޫލު ކުރުން މިވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދޭތެރޭގަ، އަދި ޢީސާ ޢަލައިހިއްސަލާމާ ދޭތެރޭގަ، އަދި އެނޫން އެހެން ނަބީ ބޭކަލުންނާ ދޭތެރޭގަވެސް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ ކަންކަމާ ދޭތެރޭގަވެސް މިވަނީ ހަމަ އިސްލާމީ ޝަރީޢަތުގަ މި އެންމެ ފުރިހަމަ ގަބޫލު ކުރުން. އެހެން އަގީދާގަ ލުއިފަސޭހަ އަގީދާގެ ސަމާޙަތްތެރި ދީނެކޭ މި ބުނެވެނީ އެހެންވެގެން. މީގެ ސަބަބުން އަސްލު އަގީދާގަ ސަމާޙަތްތެރި ނުވެއްޖެ ކަމުގަ ވާނަމަ، ނުވެވިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ ދެން ހުރި ހުރިހާ ކަމަކަށް އޭގެ ސަބަބުން އަސަރު ކުރާނެ. އެއްވެސް ޝައްކެއް ނެތް. އަގީދާއަކީ މީހާ ގަބޫލު ކުރާ ގަބޫލު ކުރުންތައް. މީހާ އީމާންވާ ކަންތައްތަކެއް. އެ އީމާންވާ ކަންތައްތަކަށް މި ލުއިފަސޭހަކަމެއް އޭގެ ތެރޭގަ ނުހިމެނިއްޖެ ކަމުގަ ވާނަމަ، ދެން އޭނަގެ މުއާމަލާތްތަކުގަ، އޭނަގެ އަޅުކަމުގަ، އޭނަ ދުނިޔޭގެ ދިރިއުޅުމުގަ، އޭނަގެ އަޚްލާގަށް އޭގެ ސަބަބުން އަސަރުތަކެއް ކުރާނެ. އެހެން މިސާލަކަށް، މި ޢީސާ ޢަލައިހިއްސަލާމަކީ އެބައިމީހުން ބަދަލުކޮށްފައިވާ މި ފޮތްތަކުގަ ﷲގެ ދަރިކަލެއް ގޮތުގަ އެމީހުން ގަބޫލު ކުރާ ކަމުގަ ވާނަމަ، ޢީސާ ޢަލައިހިއްސަލާމާ ދޭތެރޭގަ އެބައިމީހުން ގަބޫލު ކުރާނީ އެއީ ދުޢާ އިޖާބަ ކުރެއްވޭނެ ފަރާތެއް ގޮތުގަ. އެހެން އެކަންކަމެއް، އެ ހުރިހާ ކަންކަމެއް ވަނީ އިސްލާމް ދީނުގަ މަނާ ކުރެވިފަ. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ޖާހާ، އެކަލޭގެފާނުގެ މަތިވެރިކަމާ ނިސްބަތްކޮށް ދުޢާވެސް ނުކުރެވޭ. މިސާލަކަށް، އޭގެ މާނަޔަކީ، މި ﷲގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަރަފަށްޓަކާ ތިމަންނަޔަށް މިވެނި ކަމެއް މި ހިންމަވާ ދެއްވާންތޭ. އެއީ އަޅުގަނޑުމެންގެ ޝަރީޢަތުގަ ހުއްދަ ކަމެއް ނޫން. އިސްލާމް ދީނުގަ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާގަ މަނާ ކަމެއް އެއީ. އެއީ މި އަޅުގަނޑުމެންގެ ޢަޤީދާ ސީދާ އިދިކޮޅު ކަންތައްތައް. އިނގޭތޯ؟ ހަމައެގޮތަށް ވަލީވެރިންނަށް ދުޢާ ކުރުމާ މިފަދަ ކަންތައްތަކަކީ އެއީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން އެ ބުއްދިވެސް ޤަބޫލު ނުކުރެވޭ ކަންތައްތައް. މިސާލަކަށް ބަލާފި ކަމުގަ ވާނަމަ، ބައްލަވާ، މި މަރުވެފަ އޮންނަ މީހަކަށް އޭނަ ގައިގެ މައްޗަށް ހިނި އަރަމުން ނުވަތަ މި އެކި އެކި މި އިންސެކްޓްސް ކަހަލަ އެއްޗެއް އޭނަ ގައި މައްޗަށް އެރިޔަސް އޭނަ އަމިއްލައަށް އެކަމެއް މި ފޮޅައެއް ނުލެވޭ. މަރުވެފަ އޮތީ. އެއްވެސް ހަރަކާތެއް މި ދުނިޔެ އޭނަގެ ރޫހު ވަނީ، ފުރާނަ ވަނީ ވަކިވެފަ. އެހެންނަމަވެސް، މި އެބައިމީހުންގެ ގަބޫލުކުރުންތަކުގަ އެބަވޭ، މަރުވެފަ އޮތް މީހާޔާ ގުޅުންތަކެއް އެބަހުރިކަން ދިރިހުރި މީހާޔާ. އެހެންވީމަ، އެބައިމީހުން މި ބުނަނީ ކީކޭތޯ؟ އޭނާ މެދުވެރި ކުރާށޭ ﷲ އަށް ދުޢާ ކުރުމުން. އެހެން އިސްލާމީ ޢަޤީދާ މިކަންކަމެއް ނެތް. ނެތުމުގެ ސަބަބުން ހަގީގަތުގަ މި ސަމާޙަތްތެރިކަން، މިދެންނެވި ގޮތަށް ލުއިފަސޭހަކަން މިގޮތަށް އޮތީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް އަޅުގަނޑުމެންގެ ވެރި ރައްބަށް ހަމަ ޑައިރެކްޓުން އެބަ ދުޢާ ކުރެވޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ދީން މިވަނީ އެގޮތަށް އެ ސަމާޙަތުގެ މަތީގަ ބިނާ ކުރެވިފަ. އެހެންވީމަ، މި އެހެން ދީންތަކާ އަޅާ ބަލާއިރު، ޢަޤީދާގަ ނުވަތަ ޤަބޫލުކުރާ ޤަބޫލުކުރުންތަކަށް ލުއިފަސޭހަ ދީނެކޭ މި ބުނެވެނީ އެހެންވެގެން. އެއްވެސް މީހަކު ދާކަށް ނުޖެހޭ މި ފާޙިޝް ޢަމަލެއް ކުރެވުނީމަ، މި ކްރިސްޓިއަން ޗާޗަށް ނުވަތަ މި ފައްޅިއަށް ގޮއްސަ އޭނައަށް ފައިސާ ދީގެން އޭނަގެ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރާކަށް ނުޖެހޭ. ކޮންމެ މީހަކު ކޮންމެ ވަގުތަކުވެސް ﷲ ޙަޟްރަތަށް ތައުބާ ވެވޭނެ. އެހެން އެއީ ހަގީގަތުގަ ޢަޤީދާގެ ލުއިފަސޭހަކަމަކީ، ޢަޤީދާގެ މި ސަމާޙަތްތެރިކަމޭ ބުނެވޭ ބަހުގެ މުރާދަކީ. އަދި އަޅުމެންނަށް މި ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިހިރީ އެހެން ދީންތަކުގަ ތި ވިދާޅުވިހެން ލުއިފަސޭހަ ގޮތްތަކެއް އިސްލާމް ދީނުގަ އެބަ ހުރި. ތި ވިދާޅުވިހެން ހަމަ މިސާލަކަށް ފާފައެއް ކުރުނު ކަމުގަ ވިޔަސް އަދި ދުޢާ ކުރަން ވެއްޖެ ކަމުގަ ވީނަމަވެސް އެމީހަކު އަމިއްލައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެބަ ދުޢާ އެބަ ކުރެވޭތޯ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުކަމުގަ ލުއިފަސޭހަވުމަކީ ކޮބައިތޯ؟ އަޅުކަމުގެ ލުއިފަސޭހަވާ މިންވަރަކީ ބައްލަވާ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ފަސް ނަމާދު ލައްވާފަ. 50 ނަމާދުގެ ސަވާބު ލިބޭ ގޮތަށް. ބައްލަވާ. އަޅުކަމުގެ ލުއިފަސޭހަކަމެއް ނޫންތޯ މީ؟ މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ އެއިލާހު އެދިވޮޑިގެންނެވި މިންވަރު، އެއިލާހު އެދިވޮޑިގަންނަވާ އެންމެ ފުރަތަމަ އިސްރަށް ފެށިގެން ވެސް އެއިލާހު ޢިލްމުފުޅުގަ އެބަވޭ މި އުއްމަތުގެ މީހުންނަށް ފަސް ނަމާދުކަން އޮންނާނެ. އެހެންނަމަވެސް އެ ތަދައްރުޖުކޮށް ނުވަތަ އެ ސްޓެޕް ބައި ސްޓެޕަށް ގޮސް، މި އެންމެ ފަހުން ފަސް ނަމާދަށް ވާނެކަން އެއިލާހު މުޅިން ދެނެވޮޑިގަންނަވާ ޙާލުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ލައްވާފަ ނިޢުމަތްތައް ބަޔާންކޮށްދެއްވުމަށްޓަކައި އެކަން އެގޮތަށް ނިންމެވި. އެހެންވީމަ، އެކަމަކުވެސް ބައްލަވާ، އެހެން ޝަރީޢަތްތަކާ އަޅާ ބަލާއިރުގަ ލުއިފަސޭހަކަން އެބަ އިނގޭ ފަސް ނަމާދު. އަދި އަޅުގަނޑުމެން ފަސް ނަމާދު ކުރަން މި ޖެހެނީ ހަމަ މި ވާޖިބެއް ނޫން ދެއްތޯ، ފަރުޟު ޢައިނެއް ގޮތުގައެއް ނޫން، މި ސީދާ ހަމަ ޖަމާޢަތުގަ. ޖަމާޢަތަށް ދެވޭ ކަމުގަ ވާނަމަ ރަނގަޅު. އެއީ ހަމަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަވޭ، ވަރަށް މުހިންމު އިނގޭތޯ، ހަމަ ބައެއް ޢިލްމުވެރިން ކަނޑައަޅުއްވާފައި އެބަވޭ ޝަރުޠެއް ގޮތުގަ ވެސް އިނގޭތޯ. މި އެހެންނަމަވެސް މިސާލަކަށް މީހެއްގެ ޙާލަތު ހުރި ގޮތުން، މީހަކަށް ދިމާވެފަ ޢުޛުރެއްގެ ސަބަބުން އޭނަ މި ކަނޑައެޅިފައިވާ ވަގުތުގެ ތެރޭގަ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، އޭނަގެ ނަމާދު ޞައްޙަވޭ. އެ ކޮންމެ ތަނެއްގަ ކަމުގަ ކޮންމެ ތަނެއްގަ. އަނެއްކާ، މީ ހަމަ އަޅުގަނޑު ހަމަ ކުއްލިއަކަށް މި ހަދާ އިނގޭތޯ ތިހެން ވިދާޅުވީމަ. މި ދީނުގެ ސަމާޙަތްތެރިކަމަކީ ކުރިން ދެއްވާފަ ނުވާ ކަންތައްތަކެއް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވާފަވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ، "أُعطيت خمسا لم يؤتهن قبلي." ތިމަން ކަލޭގެފާނަށް ފަސް ކަމެއް ދެއްވާފަވޭ، އެއްވެސް މީހަކަށް، އެއްވެސް ނަބީ ބޭކަލެއް ކުރިން ދެއްވާފަ ނުވާ ކަންތައް. އޭގެ ތެރޭގަ "وجعلت لي الأرض مسجدا وطهورا." ތިމަން ކަލޭގެފާނަށްޓަކާ މި ބިން ވަނީ މިސްކިތެއް ގޮތުގަ. މުޅި ބިން، މުޅި ދުނިޔޭގަ ވާ ކޮންމެ ތަނެއް މިސްކިތެއް ގޮތުގަ، ޠާހިރު ތަނެއް ގޮތުގަ. އެހެންވީމަ، މީހަކަށް ނަމާދު ވަގުތު އޭނަ އެ ތަނެއްގަ ހުއްޓާ، ނަމާދު ވަގުތު އޭނަ ޖެހުނީ. އެހެންވެއްޖެ އޭނަ ކޮންމެހެން ދާކަށް ނުޖެހޭ. މިސާލަކަށް، މިސްކިތެއް ނެތިއްޔާ ނަމާދު ނުކޮށް ކޮންމެހެން މި އަނެއް މިސްކިތެއް ފެންނަންދެން ނުވަތަ މިސްކިތެއް ހޯދަން، ދުރު ތަނަކަށް ދުއްވައިގެން ޚަރަދުކޮށްގެން އެކަން ކުރާކަށް ނުޖެހޭ. މިސްކިތެއް ނެތިގެން ނަމާދު ނުކުރެވި ނަމާދު ނުކުރެވި ހުންނާކަށް ނުޖެހޭ. އަނެއްކާ މި ނަމާދު ނުކުރުމުގެ ސަބަބުން ކަންބޮޑުވެގެން ގޮސް މީހާ މި ޓެންޝަނަށް ވެއްޓި އެގޮތަށް އެހެން ވާކަށް ނުޖެހޭ. އޭނަ ހުރި ކޮންމެ ތަނަކީ އޭނަ މިސްކިތް. އެވަގުތު މިސާލަކަށް މިސްކިތެއް ކައިރީގަ ނެތްކަމުގަ ވާނަމަ. އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް ދިވެހިރާއްޖެ ކަހަލަ މާހައުލެއްގެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެކަމް ބޭރު ގައުމަކަށް މިހެން ގޮސް އިންޑިއާއަށް ލަންކާއަށް ނުވަތަ އެނޫންވެސް އެހެން މި ގައުމަކަށް ގޮސް އުޅޭ އިރުގަ މިސާލަކަށް ތަނެއްގަ ހުންނައިރު ކޮންމެ މިސްކިތެއް ހޯދާކަށް ނުޖެހޭ އޭނަ. އޭނަ ހަމަ ހުރި ކޮންމެ ތަނަކީ އޭނަ ނަމާދު ކުރެވޭނެ ތަނެއް. ދެން އެތަން ބަލަން ޖެހޭނެ ޠާހިރު ތަނެއް، ޠާހިރުތޯ، އެތަނުގަ ނަމާދު ކުރާއިރުގަ ހުންނަން ޖެހޭ ސިފަތަކެއް ތާގަ އެބަހުރިތޯ އެކަންކަން ބަލަން ޖެހޭ. އަސްލަކީ މުޅި ބިމަކީ ޠާހިރު. އަސްލަކީ މުޅި ބިމަކީ މިސްކިތް، މުޅި ބިމަކީ ޠާހިރު. ދެން އަނެއްކާ ބައްލަވާ، އަޅުގަނޑުމެން މި އަނެއް ނަމާދު ކުރަން ބަލާއިރު މިސާލަކަށް އިސްލާމް ދީނުގެ މިހިރު ލުއިފަސޭހަކަމުގެ ވާހަކަ ދައްކަންޏާ އަފްރާހް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވާހަކަތައް ދެއްކޭނެ. އިނގޭތޯ؟ އެއް ވާހަކައިގެ ތެރެއިން އަނެއް ވާހަކައެއް ވެސް ދާނެ ހަމަ. އެހެންނަމަވެސް، ބަލަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި މަގުމަތި މިހެން ދާ ހިނދުގަ، ބައެއް ފަހަރާ ރޭގަނޑު ގަޑީގަ މި ފެންކޮޅެއް، ފެންފޮދެއް ކަހަލަ އެއްޗެއް އައިސް ގަމީހުގަ ޖެހޭތަން އެބަ ފެނޭ. ދެއްތޯ؟ ދެން މިސާލަކަށް އިޝާ ނަމާދަށް ދަނީ މީހަކު އަފްރާހް. އިނގޭތޯ؟ ފެންފޮދެއް ޖެހުނީ. ދެން އެހެން ހިސާބުން އަޅުގަނޑުމެން ކަނޑައަޅާނީ ކޯއްޗެއްގެ ގޮތުގަތޯ އެއީ؟ މިސާލަކަށް ވާރޭ ވެހޭ އިރެއް ރެއެއް ނޫން މި އެ ރެއަކީ. އެހެންވެއްޖެއްޔާ ކިހިނެއްތޯ ކަނޑައަޅާނީ؟ ކޯއްޗެއްތޯ، ކިހިނެއްތޯ އެކަން ބަލާނީ؟ ގޮސް ސާފު ޠާހިރުކޮށް ދޮންނަން ޖެހޭނެތޯ އެ ސުވާލަކީ. ސާފު ޠާހިރު. ވަހެއް ހުރިތޯ އެގޮތަށް ބަލުން. އެކަހަލަ މި އަނެއްހެން ސީދާ ފާޅުވާން ހުރި ކަމެއް ނެތްކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އަސްލަކީ ޠާހިރު. ޠާހިރު. ދެއްތޯ؟ އެ އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން. އިނގޭތޯ؟ އިސްލާމް ދީނުގެ ރީތިކަމަކީ، އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަމަކީ، މީސްތަކުންނަށް އެއްވެސް ހާލެއްގަ އުނދަގުލެއް ޖައްސާފައެއް ނުވޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އަމިއްލައަށް އިސްލާމް ދީނާ ދޭތެރޭ ބައެއް ފަހަރާ ދެކޭ ގޮތް، އަޅުގަނޑުމެން މިވަނީ މިސާލަކަށް ބައެއް މީހުން. އިނގޭތޯ؟ މުސްލިމުންގެ ތެރެއިން ވެސް ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހޭނެ. އަދި އަނެއްކާ ޣައިރު މުސްލިމުން ހަމަ ޔަގީނުން ވެސް ދެކޭނެތާ އެގޮތަށް. މުސްލިމުންގެ ތެރެއިން ވެސް ބައެއް މީހުން ފުރަތަމަ އިސްލާމް ދީނާ ދޭތެރޭ ދެކެވެނީ، މި ހަރުކަށި ކަންތައްތަކެއް އެބަ ހުއްޓޭ. ދީނޭ ބުނީމަ. އެކަމަކު، ހަގީގަތުގަ ފަރުޟު ފަސް ނަމާދު ކުރުމަކީ ހަރުކަށިވުމެއް ނޫނޭ އިނގޭތޯ. އެގޮތަށް ގަބޫލު ކުރުމަކީ ވަރަށް ބޮޑު ގޯހެއް. މި ދީނުގަ އައިސްފައިވާ މި ޝިޢާރުތައް މީހާގެ ބޭރުފުށުން ފެނުމަކީ އެއީ ހަރުކަށިވުމެއް ނޫން އެއީ. އެއީ އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަމުގެ ތެރޭގަ އޭނަ ލިބިފައިވާ މިނިވަންކަމުގެ ތެރޭގަ. މީގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ނުކުތާ ތެރޭގަ ވެސް. އަޅުމެންނަށް މިއަދު މި ފެންނަނީ އިސްލާމް ދީނަށް އުޅެން ޖެހޭ ގޮތް ބަޔާންކޮށްދޭން މި ތިބެނީ ޣައިރު މުސްލިމުން. މި ވަރަށް ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އިސްލާމް ދީނުގެ މި ލުއިފަސޭހަކަން އެބައިމީހުންނަކަށް ނުވިސްނޭނެ. އެއީ އެބައިމީހުން އެ ތިބެނީ، އެބައިމީހުން ނޫންތޯ ބުނަނީ، އަޅުގަނޑަކަށް ނޭނގެ އިބާރާތް، "Don't judge a book by looking at its cover." އެކަހަލަ އިބާރާތެއް އޮވޭ ދެއްތޯ؟ މި ފޮތެއްގެ ބޭރުގަނޑަށް ބަލާފަ ޖަޖްމަންޓް ނަހަދާށޭ. އެކަމަކު، އެބައިމީހުން އެބުނަނީ ހަމަ ސީދާ އިސްލާމް ދީނުގެ މި އަނެއް އިސްލާމް ދީނަށް ޢަމަލު ކުރާ ބައެއް މީހުން، ނުވަތަ މުސްލިމުން ގޮތުގަ ތިބޭ ބައެއް މީހުން، އެމީހުންގެ ފަރާތުން ފެންނަ ބައެއް ސިފަތަކަށް ބަލާފަ، އެ ކަނޑައަޅަނީ މީ ހަރުކަށި ދީން. އެހެން ކަނޑައެއް ނޭޅޭނެ. މީހެއްގެ ތުބުޅި ހުރެގެން އޭނައަކީ ހަރުކަށި މީހެއް ގޮތުގަ ބެލެވެން ވެއްޖެ ކަމުގަ ވާނަމަ މީ ވަރަށް ބޮޑު ގޯހެއް. އެހެން ނޫންތޯ؟ މީހަކު ހެދުން އަޅާ ގޮތަކުން އޭނަ ހަރުކަށި ވިސްނުމަކަށް އޭނަގެ ވިސްނުން ދާން ވެއްޖެ ކަމުގަ ވާނަމަ މީ ވަރަށް ބޮޑު ގޯހެއް. އެހެންވީމަ އެ ކަވަރަށް ބަލާފަ، މީހެއްގެ ބޭރުފުށަށް ބަލާފަ އެ ހަރުކަށިކަމެކޭ އެހެން ނުބުނެވޭނެ. އެ ބަލަންޖެހެނީ އެ ހަގީގަތު. އޭނަގެ ގަބޫލު ކުރާ ގަބޫލު ކުރުންތަކަށް، އޭނަގެ ވިސްނުންތަކަށް. އާދެ، ޝޭޚް ތި ދެއްކި ވާހަކައިން ހަމަ ވަރަށް ގިނަގުނަ މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ހިނގައްޖެ. މި ހަފްތާގެ މައުޟޫޢަކީ މި އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން. މި ޕްރޮގްރާމަކީ މި ޕީއެސްއެމްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން ކުޑަ ބްރޭކަށް ފަހު އަލުން ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގެ މި ހަފްތާގެ މައުޟޫޢަކީ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން. އާދެ، އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައިތަކުގަވެސް މިކަމާ ގުޅޭ ގޮތުން ވަރަށް މުހިއްމު ގިނަގުނަ މަޢުލޫމާތެއް ގެނެސްދޭނެ. ދެންމެ ޝޭޚްގެ ވާހަކައިގަވެސް އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ނުވަތަ ލުއިފަސޭހަކަމާ ބެހޭ ގޮތުން ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ވަނީ ގެނެސްދީފަ. ދެން ޝޭޚް އަޅުގަނޑު ހިތަށް އަރަނީ މުޢާމަލާތް ކުރުމުގަ ސަމާހަތްތެރިކަން މާނަކުރަނީ ކިހިނެއްތޯ؟ އާދެ، މުޢާމަލާތް ކުރުމުގަ ދޭދޭ މުޢާމަލާތުގަ. އިނގޭތޯ؟ ނުވަތަ މި އަނެއް އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރާ މުޢާމަލާތުގަ، މުސްލިމުންނާ ޣައިރު މުސްލިމުންނާ ކުރާ މުޢާމަލާތްތަކުގަވެސް ވަރަށް ބޮޑަށް އިސްލާމް ދީނުގަ މިވަނީ ސަމާހަތްތެރިކަން ކަށަވަރު ކުރައްވާފަ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ، އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކަށް އަޅުގަނޑުމެން މި ކުރާ މުޢާމަލާތްތައް ދުނިޔޭގަ ﷲ ލައްވާފަ އެންމެހާ ކަންކަމާ، އެންމެހާ މަޚްލޫޤުތަކާ އަޅާ، މި ކޮމްޕެއާކޮށް ނުވަތަ އަޅާ ބަލާއިރު، މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަނީ ހުރިހާ އެއްޗެއް ކެއުންބުއިން އަސްލު އޭގެ ހުއްދަ ކުރައްވާފަ. އިނގޭތޯ؟ ކަނޑައެޅިގެން ބަޔާން ކުރައްވާ، މަނާ ކުރައްވާފައިވާ އެއްޗެއް ފިޔަވާ. އިނގޭތޯ؟ އެހެން އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން އެނގެނީ. މިސާލަކަށް އަފްރާ މި އަނެއް އެމޭޒަން ޖަންގަލީގެ ތެރޭގަ މިސާލަކަށް ދަތުރެއްގަ ގޮސް އުޅެނިކޮށް، މަގު މި ގެއްލިގެން ނުވަތަ އޮޅިގެން މިދިޔައީ. އިނގޭތޯ؟ ވަލެއް ނޭނގި ދިވެހި ބަހުން މި ބުނާ ގޮތަށް މި ދެވެނީ. އެތަނުގަ ހަތަރު ދުވަސް ތިން ފަސް ދުވަސް މި ހޭދަވަނީ ކާއެއްޗެއް ކާން ޖެހޭނެ ދެއްތޯ؟ އެ ރަގަޅު މި އަނެއް މޭވާއެއް ކަހަލަ އެއްޗެއް ނުފެނޭ. ދެން ޖަނަވާރެއް މި ފެނުނީ. ނުވެސް ދަންނަ ޖަނަވާރެއް. ދުނިޔޭގަ އަފްރާއަކީ ވަރަށް އެކަންތައްތައް ދަންނަ މީހެއް ނަމަވެސް އެއްވެސް ވަރަކަށް ނޭނގޭ އެ ޖަނަވާރާ ބެހޭ ގޮތެއް ވެސް އެއްޗެއް. އެ ކެވިދާނެތޯ؟ މި ޛަބަޙަކޮށް ކަތިލުމަށްފަހުގަ ކެވިދާނެތޯ؟ އޭގަ ބަލަން ޖެހެނީ އަސްލަކީ ފުރަތަމަ ނަޒަރަކީ އެއީ ހުއްދަވާނެކަން. އިނގޭތޯ ބަލަން ޖެހެނީ. އަސް އެއްޗެއް ފެނިއްޖެ ކަމުގަ ވަންޏާ، އާ އެއްޗެއް ފެނުނަސް، އާ ޖަނަވާރެއް ފެނުނަސް، ފުރަތަމަ ނަޒަރަކީ ހުއްދަވާނެކަން. އެއަށްފަހުގަ އެ ބަލަން ޖެހޭނީ، އޭގެ މިސާލަކަށް އެއްޗަކީ އެއީ ފޭރާދައިން ހުރި އެއްޗެއްތޯ، ނުވަތަ ދޫންޏެއް ކަމުގަ ވާނަމަ، މި ވީދާގެން ކާ ދޫންޏެއްތޯ، އިނގޭތޯ ފައިން އެރުމަށްފަހުގަ. ކުޑަކުޑަ މިންގަނޑެއް ކަނޑައަޅާފަ. ވަރަށް ކުޑަކުޑަ މިންގަނޑެއް. އިނގޭތޯ؟ އެހެންވީމަ، އަސްލަކީ ހުރިހާ ކާބޯތަކެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހުއްދަ ކުރައްވާފަ. އަނެއްކާ މަސް މަހާ މެހި، އިނގޭތޯ މަސް ކަނޑުގަ. އެ ހަމަ، އެވަނީ ހަމަ މި އަނެއް أحلت لي الميتة، أحلت لكم الميتة. ތިޔަބާ މީހުންނަށްޓަކާ މި ކަނޑުގަ ވާ ހުރިހާ، ކަނޑުގަ މި އަނެއް އުޅޭ މަސްތައް އެ މަރުވެފަ ހުރި ކަމުގަ ވީނަމަވެސް، މިސާލަކަށް، މަރުވެފަ އޮތްވާ މަހެއް ފެނުނީ. އެހެން ވެއްޖިއްޔާ ވެސް އެވެސް ހަމަ ހުއްދައޭ. އެ ކުނި ނުވާ ކަމުގަ ކުނި ނުވާ ކަމުގަ ވާނަމަ، ސިއްހަތަށް ގެއްލުމެއް ނުވާ ކަމުގަ ވާނަމަ، އެކަހަލަ ހާދިސާތައް ހިނގާފަވެސް އެބަހުރި. އެހެން އެއްގަމު ޖަނަވާރު ވެއްޖެ ޝޭޚް ތިންމެ ތި ފާހަގަކުރެއްވި ޝަރުޠަކީ އަސްލު ކޮބާތޯ؟ މި ބަލަންޖެހޭ ޝަރުޠަކީ. ބަލަންޖެހޭ ޝަރުޠަކީ އެއީ މި ޖަނަވާރެއް ކަމުގަ ވާނަމަ، އޭގެ ފޭރާދައިން ހުރި އެއްޗެއްތޯ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އެއީ މި މިނިކާ ޖަނަވާރެއް ކަހަލަ އެއްޗެއްތޯ. އެހެންވީމަ، އެފަދަ އެއްޗެއް ކަމުގަ ވާނަމަ ސިންގާ ކަހަލަ އެއްޗެއް، އެކަހަލަ އެއްޗެއް ނުކެވޭނެ. ދެން އެބަހުރި ބައެއް އެން މި އަދި މި ކުދިކުދި ޝަރުޠުތައް ވެސް ބަޔާން ކުރެވިފަ. އެކަމަކު މައިގަނޑު ޝަރުޠަކީ އެއީ. ދޫންޏެއް ކަމުގަ ވާނަމަ މި ވީދާގެން ކާ ދޫނި ބާޒް ކަހަލަ އެއްޗެއް، އެފަދަ އެއްޗެއްތޯ ބަލަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ހަމަ ހުރިހާ އެއްޗެއް ވެސް ހުއްދަ. އެހެން އަސްލަކީ ދެން މި މޭވާ ތަރުކާރީ މިފަދަ ހުރިހާ އެއްޗެއް ހުއްދަ. އެ މޭގަ އަޅުގަނޑުމެންނަށް ތި ޝަރުޠުން ވެސް އެ ފާހަގަކުރެވެނީ އާންމުކޮށް ފޭރާދައިން ހުންނަ އެއްޗަކީ އެއީ މުޅަ މަސް ކާ އެއްޗެއް. މުޅަ މަސް ކާ އެއްޗެއް. މިނިކާ ޖަނަވާރު ގޮތުގަ އަޅުގަނޑުމެން ދިވެހި ބަހުން މި ފާހަގަކުރާ އެއްޗެއް. ދެއްތޯ އެއީ؟ އާދެ، އާދެ. އެހެން އެ ޝަރުޠަކީ ފޭރާދައިން ހުންނަ އެއްޗެއް ކަމުގަ ވާނަމަ ވާނަމަ އެއްޗަކާ ދުރުވާން ޖެހޭނެ. ދޫންޏެއް ވެއްޖެ ކަމުގަ ވާނަމަ އެ ވީދާގެން ކާ ދޫންޏެއް ކަމުގަ ވާނަމަ، ބާޒު ކަހަލަ އެއްޗެއް ކަމުގަ ވާނަމަ އެއްޗަކުން އަޅުގަނޑުމެން ދުރުވާން ޖެހޭނެ. އެ އެއްޗެއް ނުކެވޭނެ. އެ ނިސްބަތުން ބަލާއިރު އެ ވަރަށް މަދު އެއްޗެއް. އާދެ، ނިސްބަތުން ބަލާއިރު މަދު އެއްޗެއް. އެހެން އަޅުގަނޑުމެން ބަލަން ޖެހޭ މިންގަނޑަކީ ވެސް ވަރަށް ކުޑަކުޑަ ވަރަށް ހަނި މިންގަނޑެއް. އެހެންވީމަ، އޭގެން މިއެނގެނީ އަޅުގަނޑުމެން ދުނިޔޭގެ ދިރިއުޅޭ އިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން ވަށައިން ލައްވާފަ މިވާ ހުރިހާ އެއްޗަކީ އަޅުގަނޑުމެންނަށްޓަކާ ހަގީގަތަކީ ވެސް އިންސާނުންނަށްޓަކާ ލައްވާފަ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަނީ ބަޔާން ކުރައްވާފަ، ތިޔަބައިމީހުންނަށްޓަކާ ދުނިޔެ ކިޔަމަންތެރި ކޮށްދެއްވާފަ، ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަށްޓަކާ ގަސްގަހާގެހި، އަޅުގަނޑުމެންނަށްޓަކާ އެންމެހާ ޖަނަވާރުތައް ވެސް ﷲ ލައްވާފަ މިވަނީ. އެހެންވީމަ، އެއްޗެއްގެ ފައިދާ ލިބިގަންނަން މިޖެހެނީ އެއްޗެއް ކާބޮއެ ހެދުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ހުއްދަ ކަމެކޭ. އޭގެ އަސްލަކީ އެއީ ހުއްދައޭ މިދެންނެވި ޝަރުޠުތައް އޭގެ ނުހިމެނޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ މި މުއާމަލާ އަޅުގަނޑުމެން ވަށައިގެންވާ މާހައުލާ ކުރާ މުއާމަލާތުގަ މިވަނީ ހުއްދަ ކުރައްވާފަ މިދެންނެވި ކުޑަކުޑަ ވަރަށް ހަނި މިންގަނޑަކުން އަޅުގަނޑުމެން މި އެކަންތައްތަކަށް ވިސްނުމާ އެކީގަ. އާދެ، ލުއިފަސޭހަކަމުގެ ވާހަކަ ދައްކާއިރު ދެންމެ ޝޭޚް ތިގެންނެވި ހާދިސާގަ މިސާލަކަށް ޖަންގައްޔެއް ތެރެއަށް ވަދެގެން އޭނަ ގެއްލިގެން އެތައް ދުވަހެއް ހޭދަވި. އަދި ދިވެހި ރާއްޖޭގައި ކަނޑު ވަރަށް ބޮޑު ސަރަހައްދެއް ހިމެނޭ ގައުމަކަށް ވާތީވެ، ދިވެހިރާއްޖޭގެ ހިނގާފަ އެބަހުރި މި ކަނޑުވުން ކަހަލަ ހާދިސާ، އެތައް ދުވަހެއް ވަންދެން ކަނޑުމަތީގަ އުޅުން ކަހަލަ ހާދިސާ ހިނގާފަ އެބަހުރި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މި މަސް ހިފައިގެން ކެއުން ނޫނީ ދޫނި އެއްޗިހި ހިފައިގެން ކާއިރުގަ އެއްޗިހި ރޯފިލުވުމަކީ އެއީ ދަތިކަމަކަށް ވެދާނެ. އެކަހަލަ ހާލަތެއްގަ ކިހިނެއްތޯ އިސްލާމް ދީނުގަ އޮންނަނީ؟ މިހާރު މި ރޯ ނުފިލުވޭ ކަމުގަ ވާނަމަ، އިނގޭތޯ، އެ ޒަބަހަ ކުރުމަށްފަހުގަ އެ ހުއްދަވާ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން ބަލަންޖެހޭ އަޅުގަނޑުމެން ސިއްހަތަށް ވެސް. އިނގޭތޯ؟ އެކަމަކު އެ ހާލަތަކީ ޟަރޫރީ ހާލެއް. ޟަރޫރީ ހާލެއް، އެފަދަ ހާލަތެއްގަ. އެހެންވީމަ، އެ ޒަބަހަ ކުރުމަށްފަހުގަ މަހެއް ވެއްޖިއްޔާ، މި ހަމަ އެ ކަތިލާކަށް ނުޖެހޭ ހަމަ މަސް ހަމަ ކަނޑާލުމަށްފަހުގަ، ހަމަ އެ ކާންވީ ހަމަ ދެން ރޯ ފިލުވޭ މިންވަރަކަށް، ރޯ ފިލުވައިގެން ސިއްހަތަށް ގެއްލުން ނުވާނެހެން އެ ބޭނުން ކުރުމަކީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ އޭގެ އަސްލަކީ އެ ޒަބަހަ ކުރުމަށްފަހުގަ ޖަނަވާރެއް ކަމުގަ ވާނަމަ، މަސް ކެއުން ހުއްދަ ޖަނަވާރެއް ކަމުގަ ވާނަމަ، ޒަބަހަ ކުރުމަށްފަހު ކަތިލުމަށްފަހު އެ މަސް ހުއްދަވީ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ސަބަބުން ދެން ސިއްހަތަށް ގެއްލުމެއް ނުވާ ކަމުގަ ވާނަމަ، އަޅުމެން ބަލަން ޖެހޭ އަދި އޭގެ އިތުރު އެހެން ކަންކަމުން އެ ސިއްހަތަށް ގެއްލުމެއް ވޭތަ މިސާލަކަށް އެ ރޯ މަސް ކެއުމުން. އިނގޭތޯ؟ އެހެން އެފަދަ ކަމެއް ނެތްކަމުގަ ވާނަމަ، އެ ހިސާބުން ހަމަ އެ ހުއްދަވީ. އެހެން އެއީ އަސްލު އިސްލާމް ދީނުގެ ލުއި ފަސޭހަކަން ބަޔާން މިކުރެވެނީ މުއާމަލާތްތަކުން. އިނގޭތޯ؟ ދެން މިހިރަ އެކި އެކި ވިޔަފާރި ކޮންޓްރެކްޓްތައް. އިނގޭތޯ؟ އެކި އެކި މުއާމަލާތްތައް. މިކަންކަމުގެ ވެސް އަސްލަކީ ހުއްދަ. އިނގޭތޯ؟ އަލަށް އަޅުގަނޑުމެންނަށް މުއާމަލާތެއް މި އަންނަނީ އަޅުގަނޑުމެން އެ ބަލަން ޖެހޭ ފުރަތަމަ ނަޒަރަކީ ހުއްދަވާނެ ކަމަށް. އެހެންނަމަވެސް ދެން ބަލަން ޖެހޭ މައިގަނޑު ކަންތައްތައް. މައިގަނޑު އެބަހުރި ވަރަށް މަދު ކަންތައްތަކެއް. އެންމެ ތިން ކަމެއް ހަގީގަތުގަ މިވަނީ. އޭގެ ތެރޭގަ އޭގެ ރިބާ ހިމެނޭތޯ؟ އޭގެ އޮޅުވާލުމާ މަކަރު އެބަ ހިމެނޭތޯ؟ އިނގޭތޯ؟ އޭގަ ޖުވާ ހިމެނޭތޯ؟ މި ތިންކަން ނުހިމެނޭ ކަމުގަ ވާނަމަ، ދެން އެއީ ހަމަ އަޅުގަނޑުމެން ވެސް ހުއްދަ މުއާމަލާތެއް. އަދި ޣައިރު މުސްލިމްގެ މުއާމަލާތް ކުރި ކަމުގަ ވީނަމަވެސް އިނގޭތޯ؟ އެ ހަމަ ހަނދާނުގެ ސުންނަވަރުގެ ވަރަށް ކުދި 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 ކަންތައްތަކެއްގެ ވާހަކަ މި އަންނަނީ. އަނެއްކާ މި ތިން ކަންތައް ކީއްވެތޯ މަނާ ކުރެވިފަ ވަނީ؟ އެވެސް ހަމަ ލުއިފަސޭހަކަމާ ގުޅުން ހުރި ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ރިބާ އިނގޭތޯ. ރިބާގެ މުއާމަލާތްތައް، ރިބާ ކުރާ އިރުގެ މުއާމަލާތް ހުއްދަވެފަ އޮތްނަ ނަމަ، ކިހިނެއްތޯ ވެގެން ދާނީ؟ މުޖުތަމަޢުގެ މުއްސަދިން ދާނީ މުއްސަދިވަމުން އިންތިހާއަށް، ފަގީރުން ދާނީ ނިކަމެތިވަމުން އިންތިހާއަށް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާ އެ މުއާމަލާތްތަކުގަ ހިމެނޭ ކަމުގަ ވާނަމަ، މުއާމަލާތްތައް މަނާ ކުރައްވާފަ ވަނީ ވެސް ހަމަ އަނެއްކާވެސް އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ. އިސްލާމީ ޝަރީޢަތަށް އުޅޭ އިންސާނުންނަށް ލުއިފަސޭހަކަން ގާއިމްކޮށްދިނުމަށްޓަކާ. ދުނިޔެއަކީ އެއީ މީހުންނަށް އުޅެން ފަސޭހަ ތަނެއް ގޮތުގަ ލެއްވުމަށްޓަކާ. ﷲ އެދިވޮޑި ނުގަންނަވާ އެއްވެސް ހާލެއްގަ، يريد الله بكم اليسر ولا يريد بكم العسر، ﷲ ވަޙީ ކުރައްވާފައި. ތިޔަބައިމީހުންނަށް ﷲ އެދިވޮޑިގެންވަނީ ލުއިފަސޭހަ. ދެން މިއަށްވުރެ އިތުރަށް އަޅުގަނޑުމެން ކީކޭތޯ ކިޔާނީ؟ ﷲ އެ އިލާހުގެ ކަލާމްފުޅުގެ، އެ އިލާހުގެ ދީނާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާފަ ވަނީ، يريد الله بكم اليسر. ﷲ ތިޔަބައިމީހުންނަށް އެދިވޮޑިގެން ވަނީ ފަސޭހަކަން. ولا يريد بكم العسر. ތިޔަބައިމީހުންނަށް ދަތި އުނދަގޫ ކަމެއް ﷲ އެދިވޮޑި ނުގަންނަވޭ. އެހެންވީމަ ދީން އޭގެ މައްޗަށް ބިނާވެފައިވާ މައިގަނޑު ގަވާއިދަކީ ވެސް ހަގީގަތުގަ ލުއިފަސޭހަކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އިސްލާމް ދީނުގެ މުއާމަލާތްތަކުގަ، އިސްލާމް ދީނުގެ އަޅުކަމުގަ، އިސްލާމް ދީނުގެ އަގީދާގަ، އިސްލާމް ދީނުގެ ދޭދޭ މުއާމަލާތްތަކުގަ ލުއިފަސޭހަކަން އޮންނާނެކަން އަޅުގަނޑުމެން މުސްލިމްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ހިތުގަ ބިންވަޅު ނެގިފަ އޮތުމަކީ ހަގީގަތުގަ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް އެކަން އޮންނަން ޖެހޭ ގޮތް. އެނޫން ގޮތަކަށް އެމީހާގެ ވިސްނުން ހުންނަ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އަސްލު އިސްލާމް ދީނާ ދޭތެރޭގަ ނުރަގަޅު ވިސްނުމަކުން ނުވަތަ ނުރަގަޅު މި މައުލޫމާތުތަކެއް އެމީހާއަށް ލިބިފަ އެހެރީ. ނުވަތަ އިސްލާމް ދީނާ ދޭތެރޭގަ ކަސިޔާރު ނަޒަރަކުން އޭނައަށް އެ ވިސްނެނީ. އާދެ، މުއާމަލާތުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަންނަނީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގާފަ ވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަމޫނާއެއް ކަމުގަ. އެހެން ނޫންތޯ؟ އެ ނަމޫނާ ބަލާށޭ، އެކަލޭގެފާނު އެކަންކަން ކުރެއްވި ގޮތް. އަދި ދީނުގަ އަންގާފަ ވަނީ އެ ކަމަކާ މެދު ދެބަސްވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ އާއި އެކަލާނގެ ރަސޫލާ ރައްދު ކުރާށޭ. އެކަން، އެކަލޭގެފާނު އެކަން ކޮށްފައި ގޮތް ބަލާށޭ. އެހެން ނޫންތޯ؟ އާދެ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މުއާމަލާތުގެ ވާހަކަ ދައްކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ދީންތަކުގެ މީހުންނާ ވެސް އަދި މި ބާވާލެއްވި މި ފޮތްތަކުގެ އަހުލުވެރިންނާ ވެސް އަދި އެނޫން މީހުން ވެސް މިސާލަކަށް ބުދު ދީނުގެ މީހުންނާ ވެސް އަދި އެހެން ދީންތަކުގެ މީހުންނާ ވެސް މުއާމަލާތްތައް ކުރެއްވި، ވިޔަފާރި ވެސް ކުރެއްވިކަން އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެނގެން އެބަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެފަދަ ފަރާތްތަކާ މި ވިޔަފާރި ކުރާއިރުގަ ކޮންކޮން ކަހަލަ ކަންތައްތަކެއްތޯ ބަލާނީ؟ މުއާމަލާތް ކުރާއިރުގަ ކޮން ވިސްނުމަކުންތޯ ބަލާނީ؟ އަޅުގަނޑުމެން ތެރޭގަ ކޮންމެސް ވަރަކަށް ހިޔާލު ތަފާތުވުންތަކެއް އެބަ ހުރޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ނޭނގޭތީ ކަމަށް، ކާފަރުންނާ މުއާމަލާތް ނުކުރެވޭނެ ކަމަށް، ވިޔަފާރީގެ ގުޅުން ނުބޭއްވޭނެ ކަމަށް ވިސްނާ ބަޔަކު ވެސް އަޅުގަނޑުމެން ތެރޭގަ. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެންގެ މައުޟޫޢަށް ސީދާ ހަމަ މި ގުޅުވާލައިގެން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން ތިޔަ މި ޖަވާބު ވެސް ދޭނަން. ސަމާހަތްތެރިކަން އަސްލު މުއާމަލާތުގަ ޣައިރު މުސްލިމުންނާ އެކީ ކުރެވޭ މުއާމަލާތްތަކުގަ ވަނީ ވަރަށް ބޮޑަށް ކަށަވަރު ކުރައްވާފަ. އިނގޭތޯ؟ ދުނިޔޭގަ އަޅުގަނޑުމެން ނުރުހުނަސް ރުހުނަސް ދުނިޔޭގަ ތިބި އެންމެން އިސްލާމެއް ނުވާނެ. ﷲ ވަނީ، ﷲ އިލާހުގެ ކައުނީ އިރާދަފުޅުގަ ދުނިޔޭގަ އުޅޭނެ ހަމަ މި ކާފަރުން ގޮތުގަ އުޅޭ ބަޔަކު. އެހެންވީމަ އޭގެ މާނަޔަކީ އިސްލާމް ދީން އަސްލު ހަގީގަތުގަ މި އައީ ވެސް ކީއްވެގެންތޯ؟ މި ސަމާހަތުގެ މި ރިސާލަތު ފަތުރާ އެ ޣައިރު މުސްލިމުންގެ ގޮތުގަ ކާފަރުން ގޮތުގަ އުޅޭ ބަޔަކު އަދި އެ ގިނަ ބައެއް. އިނގޭތޯ؟ އެމީހުންނަށް މިކަން ވިސްނާދީ، އެމީހުން ހެޔޮމަގަށް ގެނެވޭތޯ. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އިސްލާމް ދީނުގަ މި އަނެއް ހަރުކަށި ވިސްނުންތަކެއް ހުރެގެން އެކަން އެގޮތަށް ވާނެތޯ؟ ﷲ އެދިވޮޑިގަންނަވަނީ އިލާހު ޝަރުޢީ އިރާދަފުޅަކީ ހުރިހާ އެންމެން ހަމަ ސަމާހަތުގެ މި ދީން ތެރެއަށް ވަންނަން. އެހެން އިލާހު ކަނޑައަޅުއްވާ އުސޫލުގެ ތެރޭގަ ހަރުކަށިކަމެއް ހުރެގެން މިސާލަކަށް އެ މި އެނޫން ދީންތަކުގެ މީހުން އިލާހު ޝަރީޢަތް ގަބޫލު ނުކުރާ މީހުން އޭގެ ތެރެއަށް ވަންނާނެތޯ؟ ނުވަންނާނެ. ހަމަ ޔަގީންކަމެއް. މި ބުއްދި ހަމަ ލޮޖިކް ގަބޫލު ކުރާ. އެހެންވީމަ އިސްލާމް ދީން ބިނާވެފަ މިވަނީ ހަމަ އެބައިމީހުންނާ އެކީ ކުރެވޭ މުއާމަލާތްތަކުގަ ލުއިފަސޭހަކަމުގެ މައްޗަށް. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިދޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުއާމަލާތް ކުރެއްވި ސަބަބުން އިސްލާމް ދީން ގަބޫލު މިސާލަކަށް ބަލާފަ ކަމުގަ ވާނަމަ ޔަހޫދީ ކުއްޖަކު، ޒުވާން ކުއްޖަކު އިނގޭތޯ މިއޮތީ މި އަނެއް މަރަން ހާޒިރުވެފަ އޮއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ގެޔަށް ޒިޔާރަތް ކުރައްވަނީ. ބައްލަވާ. މި ޣައިރު މުސްލިމުންނާ އެކީ ކުރެއްވި މުއާމަލާތެއް ނޫންތޯ؟ މި ހަމަ މުއާމަލާތެއް ޒިޔާރަތް ކުރުން، އަވަށްޓެރިންނަށް ޒިޔާރަތް ކުރުން، އަވަށްޓެރިންގެ ހައްގު، އެ ޣައިރު މުސްލިމެއް ކަމުގަ ވީނަމަވެސް، އޭނަގެ ހައްގު އިސްލާމް ދީނުގަ އޮތްކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގެޔަށް ޒިޔާރަތްކޮށްފަ، އެ ކުއްޖާޔަށް މި އަނެއް މި ދައުވަތު ދެއްވަނީ، ނުވަތަ ކުއްޖާޔަށް މި ގޮވާލައްވަނީ އިސްލާމް ދީނަށް. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާން ﷲގެ މި އަނެއް އިލާހުވަންތަކަން ގަބޫލުކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަން ތެދުކުރުމަށް އެ ކުއްޖާ އޭނަގެ ބައްޕަގެ މޫނަށް ބަލަނީ. އެ ބައްޕަ މި އިޝާރާތް ކުރުމަށް ކުއްޖާ ލާ އިލާހަ އިއްލައްލާހުގެ މަތީގަ މަރުވެގެން ދިޔައީ. ދަންނަވަން އުޅޭ ވާހަކައަކީ އެއެއް ނޫން. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒިޔާރަތް ކުރެއްވި ޒިޔާރަތް ކުރެއްވުން. އޭގެން ދޭހައެއް ނުވޭތޯ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން؟ އެމީހެއް ބަލި ހާލުގަ އޮތްކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގެން، ބަލިވެގެން އުޅޭކަން އެނގިވަޑައިގެން އެކަލޭގެފާނު ޒިޔާރަތް ކުރެއްވި. ހާލު އަހުވާލު އޮޅުން ފިލުވުމަށްޓަކާ. އޭނަގެ ދީނެއް ނުބަލާ އެހެން ނޫން. އޭނަގެ ދީނެއް ނުބަލާ. އަވަށްޓެރިއެއްގެ ހައްގަކަށް ވާތީ. އެ ޣައިރު މުސްލިމުންނަކީ އެ މުސްލިމުންގެ ވަށާގެން އުޅޭ ބައެއް ކަމުގަ ވެއްޖެ ނަމަ، އެމީހުންނަށް ނުވަތަ މުސްލިމުންގެ އަވަށްޓެރިން ގޮތުގަ އުޅޭ ބައެއް ކަމުގަ ވާނަމަ، އެމީހުންގެ ހާލު އަހުވާލު ބެލުމަކީ އިސްލާމް ދީނުގަ ހަމަ އެމީހުންނަށް އިސްލާމް ދީނަކީ ސަމާހަތްތެރިކަމުގެ ދީންކަން ވިސްނޭނެ އުސޫލުތައް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައި ވަނީ. އިސްލާމް ދީނަކީ އެއްވެސް ހާލެއްގަ އޭނައަކީ ޣައިރު މުސްލިމެއް ވީމަ، އޭނަ މަގުމައްޗަށް ވެއްޓިފަ އޮންނަ އިރުގަ އަޅާނުލާ ދާ ދީނެއް ނޫން. އެހެނެއްކަމަކު އޭނަ އިސްލާމް ދީނަކީ އިންސާނިއްޔަތަށްޓަކާ އައިސްފައިވާ ދީނެއް ކަމުގަ ވާތީ. وما أرسلناك إلا رحمة للعالمين. މިއޮތީ ކީރިތި ޤުރުއާނުގެ މި އާޔަތުގަ ކަނޑައެޅިގެން އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ބަޔާން ކުރައްވާފަ. وما أرسلناك إلا رحمة للعالمين. ކަލޭގެފާނު ތިމަން އިލާހު ރިސާލަތާއިގެން ރަސޫލުކަމާއިގެން ނުފޮނުއްވަމޭ ޢާލަމްތަކަށް ރަޙްމަތެއް ގޮތުގަ މެނުވީ. ޢާލަމްތަކަށް. އޭގެ ހަމައެކަނި މުސްލިމުންނަށް ރަޙްމަތެއް ގޮތުގައެއް ނޫން. ހަމައެކަނި އިންސާނުންގެ ވާހަކަ ހަމައެކަނި އިންސާނުންގެ ވާހަކަ އެކަންޏެއް ވެސް ނޫން. ޢާލަމްތަކަށް. މި އެކި އެކި މި ވަށާގެންވާ މާހައުލުގަ ހިމެނޭ ހުރިހާ އެއްޗެއް، މުޅި ދުނިޔޭގެ، މުޅި މި ކާއިނާތުގަ ހިމެނޭ ހުރިހާ އެއްޗަކަށް ރަޙްމަތެއް ގޮތުގަ ދޫނި ސޫފާ، ޖަނަވާރާ، ޖިންނީންނާ މި ހިމެނޭ ގޮތަށް. ހުރިހާ އެއްޗަކަށް. އެހެންވީމަ، އަދި އިންސާނުން ކަމުގަ ވާނަމަ، ﷲގެ އެންމެ ޝަރަފްވެރި މަޚްލޫޤަކީ އިންސާނުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އިންސާނުންނާ ދޭތެރޭ މުޢާމަލާތް ކުރާ، މުޢާމަލާތް ކުރުމުގަ ރަޙްމަތުގެ އުސޫލު، ސަމާހަތްތެރިކަމުގެ އުސޫލު އޮންނަން ޖެހޭނެ ޣައިރު މުސްލިމުން ކަމުގަ ވީނަމަވެސް. އިނގޭތޯ؟ އެހެން މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއަށް، އަޅުގަނޑުމެން މި ދިވެހި ލޮބުވެތި ވަތަނަށް އަޅުގަނޑުމެން ވިސްނާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މި ވަތަނަށް އެބަ އާދޭ ހަމަ ބޭރުގެ އެކި ގައުމުތަކުގެ މީހުން. އިނގޭތޯ؟ މި ދެ ހަފްތާގެ ޚުތުބާގައި ވެސް ބަޔާން ކުރެވި ފަދައިން އެބައިމީހުން ދިވެހިރާއްޖެއަށް މި އެމީހުން ވަންނަ ހިސާބު، އެމީހުންނަށް އޮން އެރައިވަލް ވިސާ ލިބޭ ހިސާބުން ފެށިގެން އެއޮތީ އެމީހުންނާ އެކީގަ އެގްރިމެންޓެއް އަޅުގަނޑުމެން ކޮށްފަ. އަޅުގަނޑުމެންގެ ގައުމު ސަރުކާރުން ވަނީ އެމީހުންނަށް މި އަމާންކަން ދީފަ. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެހިސާބުން ދެން ގައުމުގެ އެއްވެސް ފަރުދަކަށް އޭނަގެ އަމާންކަމަށް، ދީފައިވާ އަމާންކަމަށް ޚިލާފް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ޚުތުބާގަ ވަރަށް ސާފުކޮށް އެކަން ވަނީ ބަޔާން ކުރައްވާފަ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ މި ސަމާހަތްތެރިކަމުގެ މިސާލުތައް މި ފެންނަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من قتل معاهدا لم يرح رائحة الجنة. އަމާންކަން ދެވިފައިވާ، ޢަހުދު ކުރެވިފައިވާ މީހަކު މަރާލާފި މީހަކަށް ސުވަރުގޭގެ ވަސްވެސް ނުދުވާނެ. މި ޣައިރު މުސްލިމުންނާ އެކީގަ މި ކުރެވޭ މުޢާމަލާތްތަކުގެ ސަމާހަތްތެރިކަން ކަށަވަރު ކުރެވުމަށްޓަކައި އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައި އުސޫލުތައް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ސުވާލަކީ، އަޅުގަނޑުމެން އިސްލާމް ދީނާ ދޭތެރޭގަ ޣައިރު މުސްލިމުން ކީއްވެގެންތޯ މި އުސޫލުތައް ބަލާ ނުލާ ހަރުކަށި ދީނެކޭ އެ ނިސްބަތް ކުރަނީ؟ އަދި ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ ތެރޭ މުސްލިމުންގެ ނަމުގަ އުޅޭ ބައެއް މީހުން މިކަން މިހިރަ ނުސޫސްތަކަށް، މިހިރަ ދަލީލުތަކަށް ވިސްނާ ނުލާ، އިސްލާމް ދީނުގަ އައިސްފައިވާ ސާފު ސީދާ މަގުން އެއްކިބާވެގެން ގޮސް ހަރުކަށި ވިސްނުންތަކަށް ދިމާއަށް އެދަނީ؟ ހަގީގަތުގަ މީ އަމިއްލަ އުސޫލުތަކެއް ނުވަތަ އަމިއްލަ ގޮތްތަކެއް ކަނޑައަޅައިގެން އުޅޭތީ ނުވަތަ އެ ގޮތްތަކަށް ތަބާވާން މަސައްކަތް ކުރާތީ. އިސްލާމް ދީނަށް އުޅެން މަސައްކަތް ކުރާނަމަ، ނުވަތަ އިސްލާމް ދީނުގެ ސާފު ސީދާ މަގު އިޚްތިޔާރު ކުރަން މަސައްކަތް ކުރާނަމަ، މި ނުސޫސްތަކާ މިހިރަ މި ދަލީލުތަކާ ދޭތެރޭގަ ވިސްނަން ޖެހޭ. އިސްލާމް ދީނަކީ އެއްވެސް ހާލެއްގަ މީހަކަށް އަނިޔާވެރިވާ ދީނެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ވަޙީ ކުރުން ޤުދުސީ ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފަ، إني حرمت الظلم على نفسي. ތިމަން އިލާހު ޙަޟްރަތަށް ތިމަން އިލާހު ވަނީ އަނިޔާވެރިކަން ޙަރާމް ކުރައްވާފަ. އަދި ތިޔަބައިމީހުންގެ މެދުގަ އެއީ ޙަރާމް ކަމެއް ގޮތުގަ ލައްވާފަ. އެހެންވީމަ އަނިޔާވެރިވުމަކީ، ހަމައެކަނި އަނިޔާވެރިވެނީ މުސްލިމަކަށް އެކަންޏެއް ނޫން. ޣައިރު މުސްލިމަކަށް ވެސް އޭނަ ނުހައްގުން ކަމެއް، އޭނަ ހައްގު ނުވާ ކަމެއް އޭނަ މި އަދަބެއް ގޮތުގަ ނުވަތަ މި ނުހައްގުން އޭނަ މި ގެއްލުންވާ ކަމެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އޭނަ އަނިޔާވެރިވެވުނީ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސިކުނޑީގަ ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެން ތެރޭ އަޅުގަނޑުމެންގެ އުސޫލުތަކާ ގަވާއިދުތަކާ އެބައިމީހުން އުޅެން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހެދިފައިވާ ގަވާއިދުތަކާ އެބައިމީހުން އުޅެން ޖެހޭނެ. އެހެންވީމަ އެކަންކަން އަޅުގަނޑުމެން ރީތި އުސޫލުން ބަޔާން ކުރެވިފައިވާ ގޮތްގޮތަށް މި އަޅުގަނޑުމެން ޖެހޭނީ މި އެކަމުގެ މުއައްސަސާތަކަށް ނުވަތަ އެކަން ކަނޑައެޅިފައިވާ މީހުންނަށް ވާހަކަތައް ދައްކާ އަޅުގަނޑުމެންގެ ގައުމަށް ދަތުރުކުރާ ނުވަތަ މި ޒިޔާރަތްކުރާ މީހުންނަކީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަތަނުގެ ހެދިފައިވާ ގަވާއިދުތަކަށް އިޙްތިރާމް ކުރާ ބައެއް ގޮތުގަ ހެދުމަށް މަސައްކަތް ކުރަން. އެއީ ވަރަށް ބޮޑަށް މުހިއްމު ކަމެއް އެކަން ކުރުމަކީ. އެކަން ކުރުމަކީ ވެސް ހަގީގަތުގަ އެކަންކަމާ ހަވާލުވެފަ ތިބޭ ބައެއްގެ ޒިންމާއެއް. އާދެ، އަޅުގަނޑުމެންނަށް މި ވަރަށް މުހިއްމު މައުލޫމާތެއް އަދި ދެއްވޭ ޣައިރު މުސްލިމުންނަށް، ޣައިރު ދީންތަކުގެ މީހުންނާ މުސްލިމުންނާ މުއާމަލާތް ކުރުމުގައި ހަގީގަތުގަ އިސްލާމް ދީނުގަ ވަރަށް ރިވެތި އުސޫލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް، ބައެއް ފަރާތްތަކުން އެ ތި ވިސްނަން ދެން އެ މަސައްކަތް ކުރާ ގޮތަކީ އަދި އެންމެ ރަނގަޅު ގޮތް ނޫންކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގެން އެބަދޭ. އެހެން ނޫންތޯ؟ އާދެ، ކުރިއަށް ހުރި ބައިތަކާ އެކީގަ އަޅުގަނޑުމެން ދިޔުމަށް ކުރިން ކުޑަ ބްރޭކަށް ޖެހިލާނަން. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވާ. ދެން އަޅުމެން ކުރިއަށް މިގެންދަނީ އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމް. މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ނުވަތަ ލުއިފަސޭހަކަން. މި ކުރިއަށް މިދިޔަ ބައިތަކުގަ އަޅުމެންނަށް ވަރަށް މުހިއްމު މައުލޫމާތެއް ޝޭޚް ގެނެސްދެއްވާފަ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ދެންމެ އަޅުމެން ކުރިއަށް މިގެންދިޔައީ އިސްލާމް ދީނުގަ ލުއިފަސޭހަ ކަންތައްތައް އެކި މި ދާއިރާތަކުން އަދި އަގީދާގެ ގޮތުން ވެސް، މުއާމަލާތުގެ ގޮތުން ވެސް، އަޅުކަމުގެ ގޮތުން ވެސް. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ސާފުތާހިރުވުމުގަ އިސްލާމް ދީނާ އެހެން ދީނާ މި ހުރި ލުއިފަސޭހަ ކަމަކީ ކޮބާތޯ؟ އަދި އެއްވެސް ޝައްކެއް ނެތް، މި އެކަން މިވަނީ ފެންނަ ވަރަށް ފަސޭހަ. މިއަދު ވެސް އިނގޭތޯ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އެކި އެކި ގަބޫލުކުރުންތައް ގަބޫލުކުރާ އެކި އެކި ދީންތަކުން މި އަންހެނުން ހައިޟުވީމަ އިނގޭތޯ މި ދަންނަވަނީ އަންހެނަކު މި ނުކިޔަވާ ހުރި އަންހެނެއްގެ ވާހަކައެއް ނޫން. އެޑިއުކޭޝަން އެބަ އަޅުގަނޑު މާނަ ކުރާ ގޮތުން. އިނގޭތޯ ހަމަ ރަނގަޅަށް ކިޔަވައިގެން ތިބި ހަމަ މި މީހުން އެމީހުންގެ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގެ ސަބަބުން އިނގޭތޯ މި ހައިޟު ވީމަ ގެއިން ނުކުމެގެން ގޮސް ޖިފްޓި ގަޑެއްގަ ނުވަތަ އެހެން ތަނެއްގަ އިންނަނީ. އެއީ އެބައިމީހުންނަށް އެ ގަބޫލުކުރެވޭ ގަބޫލުކުރުން. ސާފުތާހިރުކަން އިސްލާމް ދީނުގަ މި ބާރުއަޅުއްވާ މިންވަރަކީ އިސްލާމް ދީނުގަ ހައިޟުވުމަކީ އެ މިސާލަކަށް އަންހެނާގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ކަމެއް ހައިޟުވުން. މައްސަރު ކަންތައްތައް ޖެހުން. އެހެންނަމަވެސް އޭނައަކީ އެއީ ނަޖިހެއް ގޮތުގަ އިސްލާމް ދީނު ކަނޑައެއް ނާޅާ. އިނގޭތޯ؟ މުއާމަލާތް ނުކުރެވޭނެ، ފިރިމީހާ އޭނަ އެކީގަ ކައިބޮއެ ނެހެދޭ، ފިރިމީހާ އޭނަ އެކީގަ ދިރިނޫޅެވޭނެ ވާހަކައެއް ނޫން. ހަމައެކަނި އެއްދާން ކުރުން އެކީގަ މި ރޭކުރުން އެކަނި މަނާ ކުރެވިފަވަނީ. އިނގޭތޯ؟ އެ މުއްދަތުގެ ތެރޭގަ. އެނޫން އެހެން ހުރިހާ ކަމެއް އޭނަ އެކީ ކުރެވޭނެ. ކައިބޮއެ ހެދި އެކީގަ ބާޒާރަށް ގޮސް، ފިހާރައަށް ގޮސް ހަމަ އުޅެވޭނެ. އޭނައަކީ ނަޖިހެއް ނޫން. އެހެންނަމަވެސް އެހެން ދީންތަކު، އެހެން ވިސްނުންތަކު ގެންގުޅެނީ އެހެން. އަދި ބައެއް ސަމާވީ ދީންތަކު އެމީހުން ބަދަލުކޮށްގެން އުޅުނު ކަންކަމުގެ ތެރޭގަ މި ހިމެނެނީ މި އަނެއް ހައިޟު ވީމަ ވެސް އިނގޭތޯ؟ އެ ނުސާފުކަން، އެ އަންނަ ނުސާފުކަމާ އެކީގަ ވެސް މި އަނެއް މީހާ ފިރިމީހާ ދެމެދުގަ އޮންނަ ގުޅުންތައް ހުއްޓައެއް ނުލާ، މާނައަކީ ރޭކުރުން ހުއްޓައެއް ނުލާ. އޭގެ ސަބަބުން ކިހާ ބޮޑެތި ބަލިތަކާ ކަންކަންތޯ ފެތުރިގެން ދާނެ. ހަމަ މި ހުރިހާ ކަމަކަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މިއެނގެނީ އިސްލާމް ދީނަކީ ވަރަށް ސާފު މެދުމިނެއް، ﷲ އެދިވޮޑިގަންނަވާ މެދުމިނެއް، ލުއިފަސޭހަކަން އިންސާނާގެ ނަފްސުގަ ކަށަވަރު ކުރާ ދީނެއްކަން. އަދި އޭގެ އިތުރަށް ބަލާފި ކަމުގަ ވާނަމަ ބައްލަވާ، މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ކަށަވަރު ކުރައްވާފައިވާ އަޅުކަން ނުވަތަ އެންމެ ލޯބިވޮޑިގަންނަވާ އަޅުކަން ފަރުޟު ފަސް ނަމާދު. ފަރުޟު ފަސް ނަމާދަށް މީހަކު ސާފުތާހިރުވާން ޖެހޭ ގޮތް ބައްލަވާ. އޭނަގެ އެންމެ ޝަރަފްވެރި ގުނަވަން މޫނު ދޮންނަން ޖެހޭ. ދެއަތް ދޮންނަން ޖެހޭ. އެއީ އެންމެ ގިނަ އަޅުގަނޑުމެންނަށް އެނގޭ އެންމެ ގިނަ ބަލިތައް މި ފެތުރެނީ އަތްތަކުން. އެހެންނޫންތޯ؟ އެކަކު އަނެކަކަށް ސަލާން ކުރާއިރު، މިހާރު މި ކޮރޯނާ ވައިރަސް މި ކަފަދަ ވައިރަސްތައް ފެތުރެމުން ދާއިރުގަސް ހަމަ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ ހިމެނޭ އުސޫލުތަކުން ވާހަކަ އެމީހުންނަށް ދެކެވޭ. މިހާރު ލަފާ އެ ދެނީ ހަމަ އެ ލަފާ އެ ދެނީ އެހެން. އެހެންނޫންތޯ؟ މި އަތްދޮވުން ގިނަ ކުރުމަށް. އެހެންނަމަ މުސްލިމަކު އެބަޖެހޭ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް ކުރާ ކޮންމެ މުސްލިމަކު ފަސް ފަހަރު މަދުވެގެން އަތް ދޮންނަން. އަދި ހާއްސަކޮށް މުސްލިމުންނަކީ ހަމަ ވުޟޫގެ މަތީގަ ގިނަ ހަމަ ވުޟޫގެ މަތީގަ ތިބޭ. ވުޟޫ ކުރުން ގިނަ ކުރުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. އެހެންނޫންތޯ؟ މިކަހަލަ ކިތަންމެ ކަންތައްތަކެއް އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަސްލު އިސްލާމް ދީނުގެ ލުއިފަސޭހަ ކަމުގެ ތެރޭގަ އިސްލާމް ދީނުގެ ސާފުތާހިރުކަން އެއީ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ. އިނގޭތޯ؟ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަމުގެ ތެރޭގަ. އަދި މި الطهور شطر الإيمان ޙަދީޘްގަ މި އިންނަނީ. އިނގޭތޯ؟ ސާފުތާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކޮށްފަ އެއްބައެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ބައްލަވާ، އަފްރާހް، މި ދީނަކީ މި ކިހާ ސާފުތާހިރު، ކިހާ ސަމާހަތްތެރި ކަމުގެ އުސޫލުތައް ކަނޑައެޅިފައިވާ ދީނެއްތޯ؟ ދެން އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ އެއްކަ ކުރިން އަޅުގަނޑު ދެންނެވި ވާހަކަ، ބައެއް މީހުން އެމީހުން މިސާލަކަށް މި ސާފުތާހިރު ނުވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ ދީނުގެ މައްސަލައެއް ނޫން. އެއީ އެމީހާގެ މައްސަލައެއް. އިނގޭތޯ؟ އެމީހާގެ މައްސަލަ، އެމީހާގެ ވިސްނުމުގެ މައްސަލައެއް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަގީގަތަކީ އަސްލު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ސާފުތާހިރުކަމަށް ލޯބި ކުރެއްވި ބޭކަލެއް. އެހެންވެ، އެކަލޭގެފާނުގެ ޞަޙާބީން އަދި އެކަލޭގެފާނު ވެސް ވަނީ މަނާ ކުރައްވާފަ، މި އަނެއް، މި ވަސްދުވާ ފަދަ އެއްޗެހި ކައިގެން މިސްކިތަށް ނައުމަށް ވެސް. އިނގޭތޯ؟ ލޮނުމެދު ކަހަލަ އެއްޗެހި ކައިގެން މިސްކިތަށް ކައިރި ނުވުމަށް. އެކަމަ ހިތާމަޔަކީ އަޅުގަނޑުމެން މިއަދު ސިގިރެޓު ހަމަ ފުލުފުލުން ބޮއެފަ މިސްކިތަށް މި އަރަނީ. އިނގޭތޯ؟ އަނެއްކާ ސިގިރެޓު ބޮއެން ގޮސް އޭގެ މަތީގަ ވުޟޫ ކުރީމަ، އަތުގައި ސިގިރެޓު ހިފަހައްޓާން ހުންނައިރުގައި އެހެރަ ވަސްތަކާ އެއްޗެހި އުނގުޅިފަ މި ހުންނަނީ. ވުޟޫ ކުރީމަ ދެން ކައިރީގަ ހުންނަ މީހާ ވެސް އެ ދުވާ ވަސް އިނގޭތޯ؟ އަދި ސާފުތާހިރުވުމުގެ އިތުރުން ހަމަ ހޯދުލުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުން. ވަރަށް މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރައްދު ނުކުރައްވާ އެއްޗެއް އެބަހުރި. އިނގޭތޯ؟ އެކަލޭގެފާނަށް އެ ހަދިޔާއަކަށް ދެއްވިއްޖެ ކަމުގަ ވާނަމަ ނުވަތަ މި އެކަލޭގެފާނަށް މި އަތަރު މި ކޮޅެއް ދެއްވިއްޖެ ކަމުގަ ވާނަމަ އެކަލޭގެފާނު ބޭނުން ކުރައްވާ. އެހެން އެކަލޭގެފާނަށް ވަރަށް ބޮޑަށް މި ބޭނުން ކުރައްވާ އެއްޗެއް. ހުވަދުލުން އަތަރު ބޭނުން ކުރުން. އިނގޭތޯ؟ އެހެން ގައި މީރުވަސް ދުވުން. އެހެންވެ އިސްލާމް ދީނުގަ މިވަނީ ހަމަ މި އިސްލާމީ ޝަރީޢަތުގަ ވާޖިބު ހިނެވުމެއް ގޮތުގަ އިނގޭތޯ، މި ވާޖިބު ކަމެއް ގޮތުގަ ހުކުރު ނަމާދަށް ހިނެވުން. އިނގޭތޯ، ބައެއް ޢިލްމުވެރިން އަރިހުގައި ހަމަ ސީދާ ވާޖިބު ކަމެއް އެއީ. މި އަނެއް ބައެއް ޢިލްމުވެރިން އެ ސުންނަތެއް ގޮތުގަސް ބަޔާން ކުރައްވާފައި. އެހެންނަމަވެސް އަޅުމެންނަށް ފެންނަނީ މުސްލިމެއް ކަމުގަ ވާނަމަ މުޅި ދުނިޔޭގަ ވެސް އިސްލާމީ ސަގާފަތަކީ މުޅި ދުނިޔޭގަ ވެސް ހުކުރު ނަމާދަށް އެބައިމީހުން ދާނީ ފެންވަރާ ސާފުތާހިރުވެގެން އެ ބޮޑު ޖަމާޢަތަށް. އެހެންވީމަ މިކަންކަމުން މިއެނގެނީ ސާފުތާހިރުކަމަށް އިސްލާމް ދީނުގަ ބާރު އަޅުއްވާފަ މިންވަރު. އަދި އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މިހުރި ލުއިފަސޭހަކަމާ ސާފުތާހިރުކަމާ މި ވާހަކަތައް ދައްކާއިރު ހަގީގަތުގަ އެހެން ދީންތަކުގަ މިކަންކަން ހުރި ގޮތް އެނގުނީމަ ކަންނޭނގެ އިސްލާމް ދީނުގަ މިހުރި ލުއިފަސޭހަކަން ހަގީގަތުގަ އެނގިގެން މިދަނީ. އެހެން ނޫންތޯ؟ ސާފުތާހިރުކަން އެހެން ދީންތަކުގަ މިވަރަކަށް ނޯވޭ. އެހެން ނޫންތޯ؟ އަދި އަޅުގަނޑުމެން ފެންނަނީ ހަމަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމައެކަނި ބޭރުފުށު މީޑިއާތަކުން ދައްކާ މަންޒަރުތައް. އެހެންތޯ؟ އަޅުމެންނަށް ފެންނަނީ މީހަކު މި އަނެއް މިސާލަކަށް ފަންކްޝަނަކަށް މީހަކު ޖަލްސާއަކަށް ފެންވަރައިގެން ދާތަން. އެކަމަކު އޭނަގެ ގޭތެރޭގެ ހުންނަ ގޮތް، މިސާލަކަށް ރަށެއްގަ އުޅޭ ތަނަވަސްކަމުގަ އަހުލުވެރިއެއްކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް މި ހޭލުންތެރި ބައެއްކަމުގަ ވާނަމަ އެބައިމީހުން ކޮންމެ ދީނެއްގެ ބައެއްކަމުގަ ވީނަމަވެސް ސާފުތާހިރުވެގެން ތިބޭނީ. އަދި ހަމައެކަނި ބޭރުފުށުން އެކުރާ މޭކަޕެއް ނޫން، ފެންނަ ފެނުމަކީ ސާފުތާހިރުކަމެއް ނޫންތަ؟ ސާފުތާހިރުކަމެއް ނޫން. އިނގޭތޯ؟ މިއަދު އަޅުމެންނަށް އެބަ ފެނޭ ދެއްތޯ އަޅުމެންގެ މުޖުތަމަޢުތަކުގަ ހަމަ މޭކަޕް ކޮށްގެން މީހުން ނުކުންނަނީ ދެއްތޯ؟ ފަސޭހައަކަށް. އެހެންނަމަވެސް އެހެން ނޫން. އަސްލު ސާފުތާހިރުކަމަކީ ހަމައެކަނި ބޭރުފުށުގެ ސާފުތާހިރުކަމެއް ވެސް ނޫން. އެތެރެފުށުގެ ސާފުތާހިރުކަމާ އެކީގަ އެ ބޭރުފުށުގެ ސާފުތާހިރުކަން. އިނގޭތޯ؟ ދެން މިއަދު ތި ވިދާޅުވި ފަދައިން ހަމަ އެކި އެކި މީރުވަސްދުވާ އެއްޗެއް ހުރީމަ މީހަކު ފެންނުވަރާ ހަމަ މީރުވަސްދުވާ އެއްޗެއް ޖަހައިގެން ބޭރަށް ދިޔައިމަސް ހަމަ ނޭނގޭނެ ދެއްތޯ؟ ނަމަވެސް އަސްލު ހަޤީޤަތަކީ ހަމަ ފެންވަރާ ސާފުތާހިރުވެގެން. އަނެއްކާ ބައްލަވާ ދަތް އުނގުޅުން. އިނގޭތޯ؟ މިކަމަށް ބާރު އަޅުއްވާފަ މިންވަރު. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަނީ، "لولا أن أشق على أمتي لأمرتهم بالسواك عند كل صلاة." ތިބާމީހުންނަށް އުނދަގޫ ކަމެއް ގޮތުގަ ތިމަން ކަލޭގެފާނު މި ހީފުޅެއް ނުވާ ކަމުގަ ވާނަމަ ނުވަތަ އެކަމުގެ ސަބަބުން އުނދަގުލެއް ކުރިމަތި ނުވާނޭ ކަމުގަ ވާނަމަ، ކޮންމެ ނަމާދަކަށް ދަތް އުނގުޅުމަކީ ތިމަން ކަލޭގެފާނު އެއީ ކުރަންޖެހޭ ކަމެއް ގޮތުގަ ކަނޑައެޅުއްވީމުހޭ. ތިބާމީހުންނަށް އަމުރު ކުރެއްވީމުހޭ ގޮތަށް. އެހެންވީމަ މިހިރީ އިސްލާމް ދީނުގެ ސާފު ތާހިރުކަމާ، އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން ހުރި މިންވަރު. ވަރަށް ވާހަކަ ދެއްކިދާނެ އަސްލު އެކި ދިމަދިމާލުން މިކަމާ ބެހޭ ގޮތުން. އާދެ، މީ ވަރަށް ފުޅާ މައުޟޫޢެއް އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ނުވަތަ ލުއިފަސޭހަކަން. އަޅުމެންގެ ޝޭހު ދެންމެ ތި ދެއްވި މައުލޫމާތުތަކުން ވެސް އަޅުމެންނަށް އެނގިގެން ހިނގައްޖެ ހަގީގަތުގަ ލުއިފަސޭހަކަމަކީ ކޮބާކަން. އިސްލާމް ދީނުގެ ލުއިފަސޭހަ ގޮތްތައް އެބަހުރި، ފަސޭހަ ކަންކަން އެބަހުރި، އަދި މުއާމަލާތް ކުރުމުގައި އަމަލު ކުރަންވީ ގޮތްތަކެއް ކަނޑައެޅިފަ އެބަހުރި. އެހެންނަމަވެސް، އަޅުމެން އޭގަ އަމަލު ނުކުރުމުގެ ސަބަބުން އަޅުމެންނަށް ދަތި އުނދަގޫތައް ޖެހިގެން މިދަނީ. އެހެން ނޫންތޯ؟ މީގެ ހަމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީނެއް. މި ލުއިފަސޭހަކަން ﷲ ކަނޑައަޅުއްވާފައިވާއިރުގަ މިއަށްވުރެ އިތުރަށް ލުއިކުރަން އުޅެފިއްޔާ އެ ލުއިއެއް ނުވާނެ. އެވާނީ ހަރުކައްޓެއް. އެހެން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރާ މި ފެންނަނީ މި ލުއިފަސޭހަކަން އަމިއްލަޔަށް މިއަށްވުރެ މި ފުރިހަމަ ކުރަން އުޅޭތަން ބައެއް މީހުން މުސްލިމުންގެ ތެރޭގަ ތިބޭ ބައެއް މީހުން ވެސް. އަދި ޣައިރު މުސްލިމުން، މުސްލިމުން މި އުޅޭ ގޮތްތައް އިތުރަށް އެމީހުންނަށް ކިޔާދޭ މި އުޅެނީ. އިނގޭތޯ؟ ރަގަޅު ކުރުމަށް. އެހެން ހަގީގަތަކީ އަޅުގަނޑުމެން ދީނުގަ ދިރިއުޅެން ޖެހޭ ގޮތް އަޅުގަނޑުމެންގެ ސަގާފަތް ބަޔާންކޮށްދޭން ޖެހެނީ ހަމަ އަޅުގަނޑުމެން. ޣައިރު މުސްލިމުންނެއް ނޫން އެކަންކަން ކުރަން ޖެހެނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޝަރީޢަތުގަ ވަނީ އެކަން ބަޔާން ކުރެވިފަ ވަރަށް ފުރިހަމަޔަށް. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ދިރިއުޅެން ޖެހޭނީ. އޭރު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ޣައިރު މުސްލިމުންނާ އެކީ ކުރާ މުއާމަލާތްތަކުގަ ވެސް ލުއިފަސޭހަކަމާ އެކީގަ މުއާމަލާތް ކުރެވޭނެ. އާދެ، ޝޭޚް، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް އެނގެން ދިޔައީ މި ހަފްތާގެ މި މައުޟޫޢާ ގުޅިގެން އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން. ވަރަށް ގިނަ ގިނަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ލިބި ހިނގައްޖެ. ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑުމެން މި ގެނެސްދިނީ އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ޕީއެސްއެމް ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ޕްރޮގްރާމް މި ހަފްތާގެ މައުޟޫޢަކަށް އަޅުގަނޑުމެން ކަނޑައަޅާ މިގެންދިޔައީ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން ނުވަތަ ލުއިފަސޭހަކަން. އެހެން އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަން މި އަޅުކަމުގަޔާ މުއާމަލާތް ކުރުމުގަޔާ ސާފުތާހިރުކަމާ މި ހުރިހާ ކަމަކަށް ބެއްޔަސް ހަގީގަތުގަ ވަރަށް ލުއިފަސޭހަ ކަންތައްތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ވަނީ ލައްވާފަ. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާވެސް ބެލުންތެރިން ބަލާ ހިތްވާނެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.